ދެން މިއޮތީ ބަޓޯކު. އޭނު. ކުޅުމުގެ ތެރޭ އިނާސް ބޯއިސްގެ ކުޅުންތެރިޔާ ސުޖާ މަޑުމަޑު ބޯޅަ ލިބިގެން 10 ނަމްބަރު ކެންނެޓްއަށް މަޑުމަޑު ވަންނަ މަސައްކަތް ކުރި. އެހެންނަމަވެސް މާ ރަނގަޅަށް ކޮޅަށް ގޮތެއް ނުވެ ބޯޅަ ކުޅުން ބޭރުވެފަ. ދެން ޑީއެސްއާރްސީ ފެނިގެން ތިދަނީ ނޫ ގަދަ ޖޯޒީ. ޑަބްލިއުބީ އިނާސް ބޯއިސް ފެނިގެން މިދަނީ ކަޅުކުލައިގެ އަތްދިގު ޖޯޒީ ބޭނުންކުރުމުގެ ތެރޭ. 21 ނަމްބަރު ހަކީ ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. މަޑުމަޑު ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް މާ ރަނގަޅަކަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. އެގޮތުން ގޮސް ކުޅުންތެރި ގަޔަށް ޖެހިފަ، އިނާސް ބޯއިސްގެ ކުޅުންތެރި ގަޔަށް ޖެހިފަ ބޯޅަ ބޭރުވެފަ ކޯނަރަކަށް. ކޯނަރ ފޮނުވާނީ 8 ނަމްބަރު މުއްތަޑެ. މުއްތަޑެ ފޮނުވާލި ބޯޅަ ގޯލުތެރެ ބޯޅަ ވަރަށް ރީތި ފޮނުވާލި މަސައްކަތް ކުރީ 7 ނަމްބަރު އިއްބެ. މާ ރަނގަޅަކަށް ބޯޅަ ފޮނުވާލި ގޮތެއް ނުވި. އެތަނުން އައްމަޑޭ ބޯޅަ ސަލާމަތްކޮށްލާފަ ގޯލުތެރެ ފޮނުވާ މަބްރޫކު ގޯލުތެރެ މަޑުމަޑު ފޮނުވާލި އިއްބެ މާ ރަނގަޅަކަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އެތަނުން އަފްރާ ބޯޅަ ކީޕަރު މަޑުމަޑު ދީފަ މިއޮތީ. ކުޅުމުގެ ތެރޭ 6 ނަމްބަރު ނަޖާ ބޯޅަ ކޮންޓްރޯލް ކޮށްލެވޭތޯ މަސައްކަތް ކުރި. ކޮންޓްރޯލް ކުރަން މަޑުމަޑު ހަކީ ބޯޅަ މަސައްކަތް ކުރަމުންދީ. ބޯޅަ އަނެއްކާވެސް މިއޮތީ ކޯނަރަކަށް ބޭރު. މަޑުކުރޭ. 6 ނަމްބަރު މުއްތަޑެ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި. 6 ނަމްބަރު އިއްބެ ބޯޅަ ވަރަށް ރީތިކޮށް ފޮނުވާލި. އެހެންނަމަވެސް ގޯލާ މާ ގާތަށް ނުވެ ގޯލު ދަނޑި މަތިން ލާފަ މިދިޔަ ހަމަ ގޯލު ދަނޑީގަ ޖެހިލާފަ މިދިޔަ. އެހެންނަމަވެސް ބޭރަށް ވަރަށް ރީތިކޮށް އިއްބެ ބޮލުން ފޮނުވާލި އެއްޗެއް. އެހެންނަމަވެސް ގޯލާ އަމާޒުވާ ގޮތެއް ނުވެ. ކީޕަރު މަޑުމަޑު ފޮނުވާ ބޯޅަ ނަޖާ ލިބިގެންފަ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ދާ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ނަޖާ ކައިރި ބޯޅަ ހޯދަން އައްޕަރޭ މަސައްކަތް ކުރި. ނަޖާ މިއޮތީ އައްޕަރޭ ފައުލް ކޮށްފަ. އޭ މުޖޭ ބޯލް. ފައުލް ހަމައިން ބޯޅަ ބައިންދާފަ. ފޮނުވާލަނީ ދެ ކުޅުންތެރިން އެބަތިބި. މާ ރަނގަޅަކަށް ފޮނުވާލަނީ ކޮން ކުޅުންތެރިން ކަމެއް ނޭނގެ. ޑަބްލިއުބީގެ ތިން ހަތަރު ކުޅުންތެރިން ގޯލްގަ އިތުރުލައިގެން އެބަތިބި. އޭގެ އިތުރަށް ދެ ޓީމްގެ ހަމަ ގިނަ އަދަދެއް ކުޅުންތެރިން ގޯލް އޭރިއާ ތެރޭގަ ހަރަކާތްތެރިވަމުން މިދަނީ. 8 ނަމްބަރު މުއްތަޑެ ވަރަށް ރީތި ފޮނުވާލި ބޯޅަ. އެހެންނަމަވެސް ގޯލްގަ ޖެހި މަޑުމަޑު ފުޓްބޯޅަ ދެވަނަ ފަހަރަށް ޖަބޭ ވަރަށް ބާރަށް ފޮނުވާލި. ހަކީ ބޯޅަ މަސައްކަތް ކުރި. އެހެންނަމަވެސް މަސައްކަތް ކުރި މިއޮތީ އޮފްސައިޑް. މަޑުމަޑު. ސުޖާ، ސުޖާ ކައިރި ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް 15 ނަމްބަރު ހުސެން ނަސީރު މަޑުމަޑު 17 ނަމްބަރު ކައިރި ނައްޓާ ދާ މަސައްކަތް ކުރި. އެހެންނަމަވެސް މާ ރަނގަޅަކަށް ބޯޅަ ހިފަން ދެވޭ ގޮތެއް ނުވެ އޮތީ ބޯޅަ ބޭރުވެފަ. ގޯލް ކުރިމަތި ބޯޅަ ބައިންދާ ފޮނުވާ ބޯޅަ ވާލި. ނާސިރު މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި މެދުތެރެ. އެހެނަސް ބޯޅަ ވާނުވާއެއް ނޭނގެ މުޅި. ޑަބްލިއުބީއަށް ފައުލް ކުރި ހަމައިން ބޯޅަ ލިބިފަ މިއޮތީ. އައްމަޑޭ، 20 ނަމްބަރު ޑަބްލިއުބީގެ އައްމަޑޭ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ، 2 ނަމްބަރު. ފަރާތު ކޮޅުގެ ތެރެ ފޮނުވާލި ބޯޅަ މަޑުމަޑުން ފަހަތަށް ކުޅެފަ މިއޮތީ. އެހެންނަމަވެސް އެ ކުރިން އޮތީ ކުޅުންތެރިން އޮފްސައިޑްވެފަ. ދަނޑު ހަމަ ބޯޅަ ބޭންދާ ފޮނުވާލަނީ 20 ނަމްބަރު އައްމަޑޭ. އައްމަޑޭ ފޮނުވާލި ބޯޅަ ކޮޅުގެ ތެރެއަށް ބޯޅަ ޖެހިފަ. މަޑުމަޑުން ދިޔަ ބޯޅަ، އިޔާދު ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ، އެހެންނަމަވެސް ކީޕަރު ކުރިން ނުކުމެ ބޯޅަ ދިފާއުކޮށްފަ މިއޮތީ. ކީޕަރު ސަފުޖާ ފޮނުވާލި ބޯޅަ މެދުރޮނގު ހުރަސްކޮށް، ހުސެން ރަޝީދު ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރޭ. ސުޖާ، ސުޖާ ބޯޅަ ހޯދަން މަސައްކަތް ކުރިން މިއޮތީ ބޯޅަ ބޭރުވެފަ. މިއްޕެ އިސްމާއިލް ބޯޅަ، 8 ނަމްބަރު މުސްތަގޭ މަޑުމަޑުން ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުން ދަނީ ދެ ކުޅުންތެރިން. މަޑުމަޑުން ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ 6 ނަމްބަރު އިއްބެ ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. އިއްބެ ކައިރި 6 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް ބޯޅަ ހުރަސްކޮށްދީފި. 8 ނަމްބަރު މުސްތަގޭ މަޑުމަޑުން ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް، 17 ނަމްބަރު ޔާ މަޑުމަޑުން މުސްތަގޭ މަޑުމަޑުން ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި މާ ގަޔާގަ ހިފާގޮތަކަށް ނުވެ މާ ރަނގަޅަކަށް ބޯޅަ ދާގޮތެއް ނުވެ މަޑުމަޑުން ގޮސް މިއޮތީ ބޯޅަ ބޭރުވެފަ. މަޑުމަޑުން ކުޅުންތެރިޔާ ކީޕަރު 21 ނަމްބަރު މަފްރޫއަށް، މަފްރޫ ފޮނުވާ ބޯޅަ ހުސެން ބޮލުން ކޮންޓްރޯލް ކުރޭތޯ މަސައްކަތް ކުރި މާ ރަނގަޅު ނުވެ އަނެއްކާ ހުސެން ޖަފާ ދިފާނަ ޔާބެ. ޔާ މަޑުމަޑު ބޯޅަ ސަލާމަތް ކޮށްލަމުން 8 ނަމްބަރު، 8 ނަމްބަރު ކައިރި 4 ނަމްބަރު، އަދި 15 ނަމްބަރު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ އެތަނަށް އިޔާދު ބޯޅަ ލިބުނީމަ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުން މިދަނީ. ޖާބެ ބޯޅަ ސަލާމަތް ކޮށްލާ ފޮނުވާ ބޯޅަ 20 ނަމްބަރު. މަޑުމަޑު ވަންނަން މަސައްކަތް ކުރަމުން ދަނީ 2 ނަމްބަރު ކައިރި ނައްޓާލާ ދާ މަސައްކަތް ކުރަމުން ދަނީ ފޮނުވާލި ބޯޅަ. އަޕަރ ގާތި ފޮރވާޑް ގާތި މަޑު ނުކުތް ބޯޅަ ސައިޑް ވެފަ. އާދެ، ޑީއެސްއާރްސީގެ ޑިފެންސް ލައިނަށް ބަލާއިރު، އެއް ފެމިލީއަކަށް ނިސްބަތްވާ ތިން ބޭފުޅުން މި ހަތަރު ބޭފުޅުން ފަހަށް ބައްލަވަމުން ބަލަހައްޓަވަމުން މި ގެންދަވަނީ ފަރުހާދު، ޖަބޭ، މިސްބާހު އަދި ސަފްރާޒް. ބޯޅަ ބޭންދާ ފޮނުވާލީ 9 ނަމްބަރު އައްޕަރޭ ކަމަށް މި ގަބޫލު ކުރެވެނީ. ފޮނުވާލާއިރު ހަތަރު ކުޅުންތެރިން ގޯލްގަ އެތުރިލާގެން އެބަތިބި. 9 ނަމްބަރު އައްޕަރޭ. ހަމަ ބޯޅަ، މަޑުމަޑުން ބޯޅަ ދީފަ ނުކުތް ބޯޅަ، ޔާ ސަލާމް ކުޅުމުގެ ތެރެ ފޮނުވާ ބޯޅަ. 5 ނަމްބަރު ފަރުހާ. މަޑުމަޑުން 10 ނަމްބަރު، 10 ނަމްބަރު ބޯޅަ ބަލާލާ ކުޅުމުގެ ތެރެ ފޮނުވާ އެހެންނަމަވެސް މާ ރަނގަޅު ލިބޭ ގޮތެއް ނުވެ އެތަނުން ހުސެން ނަސީބް. މަޑުމަޑުން ކުޅުންތެރޭ ނައްޓާލާ ކުޅުމުގެ ތެރެ ފޮނުވާ ބޯޅަ. ސައްޕެ ބޯޅަ ލިބިގެން ފޮނުވީ. ސައްޕެ މަޑުމަޑުން ކުރިއަށް ދީލާ ކުޅުމުގެ ތެރެ ފޮނުވާލި ފޮނުވާ ބޯޅަ އެތަނުން ގޯލް އޭރިއާ ތެރެ ވަންނަން މަސައްކަތް ކުރަމުން މިދަނީ. ބޯޅަ ބޯޅަ މާ ރަނގަޅަކަށް މަސައްކަތެއް ނުކުރޭ. އެދިޔަ ގޮތަށް ގޮސް ކީޕަރު ބޯޅަ ލިބިގެންފަ މިއޮތީ. ޔާ، ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ ސައްޕެ. ސައްޕެ ބޯޅަ ސަލާމަތް ކޮށްލާ ފޮނުވާލަން މަސައްކަތް ކުރި އެތަނުން ސޮއްޕާން ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. ސޮއްޕާން މަޑުމަޑުން ބޯޅަ ލިބިގެންފަ. ބޯޅަ ހޯދަން މަސައްކަތް ކުރިއިރު ސައްޕެ މިއޮތީ ކޯނަރަކަށް ބޭރުކޮށްލާފަ. ކޯނަރ ފޮނުވާލަނީ ޖާޒީ ނަމްބަރު 26 އަފްރާ. ފޮނުވާ ބޯޅަ ކުޅުމުގެ ތެރެއިން އަމަޑު ބޮލުން ޖެހޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް ބޯޅަ އިއްބެ ގަޔަށް ޖެހި މަޑުމަޑުން ކުޅުމުން ބޭރަށް މިދިޔައީ. ބްލޫ ސްޓާސްގެ މެދުގެ ކީޕަރަކީ ވާލިދު އިދުރީސް. މީގެ ކުރިން ގޯލް ބަލަހައްޓަމުން ދިޔައީ ޖިނާން އަބްދޯ. ވާލިދު މާރަނގަޅަށް ފޮނުވާލައިގެން އެތަނު 10 ނަމްބަރު ކޮންޓްރޯލް ކުރެވޭތޯ މަސައްކަތް ކުރި ނަމަވެސް މާރަނގަޅަށް ކޮންޓްރޯލް ބޯޅަ މަޑުމަޑުން ފަހަތަށް 22 ނަމްބަރު ސައްޕެ. ސައްޕެ މަޑުމަޑުން އަނެއްކާވެސް ބޯގަޑޭ ބޯޅަ މާރަނގަޅަށް ލިބިގެން 4 ނަމްބަރު. ކީޕަރު ބޯޅަ ލިބިގެން މިއޮތީ. ކުޅުންތެރި ސައްޕެ 22 ނަމްބަރު ދަނޑުމައްޗަށް ވެއްޓިފަ މިއޮތީ. އިލްމާ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ގަޑީގަ ސައްޕެ ކޮންމެވެސް ވަރެއްގެ އަނިޔާ ލިބިފަ މިއޮތީ. އަދި މުބާރާތުގަ ތިންވަނަ މެޗުގަ ބައްދަލުކުރަމުން މިދަނީ ޑީއެސްއާރްސީ އަދި އީނާސް ބޯއި. މަޑުމަޑު ކުޅުން މިސްބާހް. ޑީއެސްއާރްސީގެ މިސްބާހް މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ފޮނުވާ ބޯޅަ 15 ނަމްބަރު ހުސެން. ހުސެން މަޑުމަޑު ފޮނުވާ ބޯޅަ އަނެއްކާވެސް މިސްބާހް ލިބިގެންފަ ފޮނުވާލި ބޯޅަ މުއްކަޑޭ. މަޑުމަޑު. އިލްމާ. ފޮނުވާ ބޯޅަ 2 ނަމްބަރު. ސޮއްދަ ފޮނުވާ ބޯޅަ. ފައްޓު. ފޮނުވާލަން އޮތީ ކީޕަރު ބޯޅަ ލިބިގެންފަ. ސުޕަ ސަބް ޖަހާ ފޮނުވާ ވީނަ މުހައްމަދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ. އެތަނު މުސްތަފާ ބޯޅަ ހޯދާފަ 20 ނަމްބަރަށް ފޮނުވި ބޯޅަ، އައްޕަރޭ ބޯޅަ މަސައްކަތް ކުރި އެހެންނަމަވެސް މާރަނގަޅަށް ފޮނުވާ ގޮތެއް ނުވި. 20 ނަމްބަރު ފޮނުވާލި ބޯޅަ އޮތީ ގޮސް ބޭރަށް. ލައިން އަޅާ، ލައިން އަޅާ، މެދުގަ ލައިން އަޅާ އެބަ. ޖަބެ، މަޑުމަޑު ބަލާލާ ސައްޕެ، ސައްޕެ ކައިރި، ސައްޕެ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް ކުރިން މިއޮތީ ސައްޕެ ފޮނުވާލަން. ބޯޅަ މަޑުމަޑު ފޮނުވާލި އެހެންނަމަވެސް އެތަނު ޑަބްލިއުބީ ކުޅުންތެރި ބޯޅަ ލިބިގެންފަ. އައްމަޑޭ ފޮނުވާ ބޯޅަ މި ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ފޮނުވާލިއިރު މިއޮތީ ބޯޅަ ބޭރުވެފަ. ރަނގަޅުވާނެ، ކުޅެލާ، މިތާ ކުޅެލާ. 6 ނަމްބަރު. ނަޖާހުގެ ބޯޅަ. ކުޅުމުގެ ތެރޭ. ސުޖާ ކައިރި 5 ނަމްބަރު ބޯޅަ ލިބޭތޯ ފައްޓު މަސައްކަތް ކުރަމުން މިދަނީ އެހެންނަމަވެސް ބޯޅަ މިއޮތީ ބޭރުވެފަ. އަދި އަޅުގަނޑު މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ. ސައްޕެ ޖަހާ ފޮނުވާލި ބޯޅަ. އިއްބެ ބޯޅަ ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރި އެހެންނަމަވެސް 6 ނަމްބަރު ނަޖާހް ބޯޅަ ދީފަ ބޯޅަ ބޭރަށް މިދިޔަ. އިއްބެ ނުވަންނައްޗޭ ތެރެއަށް. މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ، މީޑިއާ ޕާޓްނަރަކީ ޗެނަލް 13، އޮންލައިން މީޑިއާ ޕާޓްނަރ އެމްވީ ސްޕޯޓްސް، ޓެލެކޮމް ޕާޓްނަރަކީ ދިރާގު، ޓްރެވަލް ޕާޓްނަރަކީ ފްލައިމީ، ކޯ ސްޕޮންސަރުންނަކީ ތިލަފުށި ކޯޕަރޭޝަން، އަނަންތަރަ ކިޔަވާ ވިލާ، މާމްބެ، އަދި ދާއިރާގެ މެމްބަރު، އަދި އެހެނިހެން އަމިއްލަ ފަރާތްތައް ހިމެނޭ. މަޑުމަޑު ޖަބޭ ކޮންޓްރޯލް ކޮށްލާ. ބުގަޑެ ބޯޅަ ފޮނުވާލި. އޭ، ވެސްތަ ބޯ، އިއްބެ، ވެސްތަ ބޯ. އަދި ކެންޓީނު. އޭ، ތޮއްޕު، އޭ. ކެންޓީނުގެ ހިދުމަތް. ދެ ކެންޓީނުގެ ހިދުމަތް ކުރިއަށް ހަމަ އެބަދޭ. ޑީއެސްއާރްސީގެ 22 ނަމްބަރު ސައްޕެ، ސައްޕެ އެއްލި ބޯޅަ 8 ނަމްބަރު މަޑުމަޑު ކޮންޓްރޯލް ކޮށްލާ ފަހަތަށް ޖަބެ، ޖަބެގެ 22 ނަމްބަރު އެތަނު އިލްމާ ބޯޅަ ލިބިގެން ދާ މަސައްކަތް ކުރި. ބޮބެ މަޑުމަޑު ބޯޅަ ހިފާ. ހުރަސްކޮށް ދިން ބޯޅަ 6 ނަމްބަރު. 6 ނަމްބަރު އިޔާދު ބޯޅަ މަސައްކަތް ކުރި މިއޮތީ. ބޯޅައިގެ އަތްޖެހިފަ މިއޮތީ. އަދި ކާޑެއް ފެނިގެން މިދިޔަ. ރީނދޫ ކާޑެއް ފެނިގެން މިދިޔަ މުބާރާތުގެ ހަތަރުވަނަ ކާޑު. މި މެޗުގެ ފުރަތަމަ ކާޑު. އެއްލި ބޯޅަ ކުޅުމުގެ ތެރޭ އަފްރާ ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. އަފްރާ މާރަނގަޅަކަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވެ އެދެވޭ ގޮތަށް ގޮސް މިއޮތީ ބޭރުވެފަ. Bujang, where's the ball? ކީޕަރ ފޮނުވާލި ބޯޅަ. 22 ނަމްބަރު ފޮނުވާލި ބޯޅަ. ސައްޕެ ބޯޅަ ލިބުނު ކޮޅުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. ހަކީ ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. އަމިއްލަ ބޯޅަ މަޑުމަޑުން ކީޕަރު ބޯޅަ ލިބިގެން މިއޮތީ. އަފްރާ. މަޑުމަޑު ބަލާލަން 20 ނަމްބަރު، 20 ނަމްބަރު މަޑުމަޑު އަނެއްކާވެސް ކީޕަރު 9 ނަމްބަރު އައްޕަރު ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް ލިބޭ ގޮތެއް ނުވި. ކީޕަރު ފޮނުވާލި ބޯޅަ. 10 ނަމްބަރު، 10 ނަމްބަރު ޑީއެސްއާރްސީ، 17 ނަމްބަރު ބޯޅަ، މަޑުމަޑު ބޯޅަ ސަލާމަތްކޮށްލާ ފޮނުވާ ބޯޅަ، 14 ނަމްބަރު އަނެއްކާވެސް 10 ނަމްބަރު، ސަފްވާން ފޮނުވާލި ބޯޅަ. ސުޖާ މަޑުމަޑު ކުޅުމުގެ ތެރޭ ވަންނަ މަސައްކަތް ކުރަމުން ދަނީ. ފަރުވާ އައްޕަރު ކައިރި ނައްޓާ، ޖަބޭ ކައިރި ނައްޓާ ދިޔަތަ މަސައްކަތް ކުރަމުން ދަނީ. މަޑުމަޑު ކުޅުމުގެ ތެރޭ ފޮނުވާލި ބޯޅަ. 10 ނަމްބަރު ސަފްވާން މަޑުމަޑު ކުޅުމުގެ ތެރޭ ވަންނަމުން ސަފްވާން ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ. އެހެންނަމަވެސް ގޯލާ އަމާޒުވާ ގޮތެއް ނުވެ. ވަރަށް ރީތިކޮށް ވަރަށް ހަމަޖެހިލާ ވަރަށް ހުސްކޮށް ފޮނުވާލި ބޯޅަ. އެހެންނަމަވެސް ގޯލާ އަމާޒުވާ ގޮތެއް ނުވެ. މިދިޔަ ގޯލް ވަކިން އެދެވި ގޮސް ބޭރުވެފަ މިއޮތީ. މަޑުމަޑު ކީޕަރު ފޮނުވާ ބޯޅަ 2 ނަމްބަރު. 2 ނަމްބަރު އުތަރަ ފޮނުވާ ބޯޅަ. 9 ނަމްބަރު ކޮންޓްރޯލް އަލީ އިޒްމާ މަޑުމަޑު ކުޅުމުގެ ތެރޭ ފޮނުވާލި ބޯޅަ. 6 ނަމްބަރު. 24 ނަމްބަރު އަފްރާ ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. އަފްރާ މަޑުމަޑު ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ބޯޅަ ބޭރުވެފަ. އަދި ސަޕޯޓަރުންގެ އަޑު ހަމަ މެދު ނުކެނޑި އަޅުގަނޑުމެންނަށް އިވެމުން މިދަނީ. 17 ނަމްބަރު. 2 ނަމްބަރު ބިއްބެ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި. އެހެންނަމަވެސް ބޯޅަ ބޭރުވެފަ މިއޮތީ. އެއްލުން. ނަޖާ. އެއްލި ބޯޅަ ތަނުން 14 ނަމްބަރު މުޖްތަބާ ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް އެތަނުން އުކާށަށް ގޮސް. ހަކީ ކުޅުމުގެ ތެރޭ ފަހަތަށް ފޮނުވާ ބޯޅަ އެއްކާށް 5 ނަމްބަރު ބޯޅަ ސަލާމަތްކޮށްލާ ފޮނުވާލި. ނަގައްޗޭ، ނަގައްޗޭ، ސޮއްޕު ނަގައްޗޭ. ސޮއްޕު ލައިނަށް، ސޮއްޕު ލައިނަށް. އަބުރު. ގޯލް ބޯޅަ ބޭންދާ ފޮނުވާލި މަފްރޫ. މަފްރޫ ފޮނުވާލި ބޯޅަ. ބޮގަޑެ ކޮންޓްރޯލް ކޮށްލާފަ. ރެސް ބޮގަޑެ ލިބޭ ގޮތެއް ނުވި. 15 ނަމްބަރު ހުސެން. ހުސެން ކާރި. ބޯޅަ އައްޕަރެ، އައްޕަރެ ކާރީގަ. މަފްރޫ މަޑުކޮށްލަން މޭނަސް ފަހަތަށް. މުއްތަލަ މަޑުކުރުމުގެ ތެރޭ ފޮނުވާލި. އެނަމަސް ޑީއެސްއާރްސީ ކުޅުންތެރިންގެ ލިބޭ ގޮތެއް ނުވި. 6 ނަމްބަރު ނަޖާ ބޯޅަ ސަލާމަތްކޮށްލާ ކުޅުމުގެ ތެރެއިން ފޮނުވާލި. 5 ނަމްބަރު ފަރހާދު ބޯޅަ މަޑުމަޑު ކީޕަރު މި ފޮނުވާލި. ކީޕަރު ވާލިކް ސަބްޖާ ފޮނުވާ ބޯޅަ މެދު ސެންޓަރު ހުސެން ނަޝީދު ލައްވާލި ގޮތެއް މަފްރޫ، މަފްރޫ ކޮންޓްރޯލް ކުރަމުން ނަމްބަރު އައްޕަރެ މަޑުމަޑު ބޯޅަ މަޑުމަޑު އައްޕަރެ ފޮނުވާލި. އައްޕަރެ މިހާ ރަނގަޅަކަށް ފޮނުވާލޭ ގޮތެއް ނުވި. ފޮނުވާލި ބޯޅަ މި މަޑުމަޑު ގޯލު ބޭރު ކާރިން ބޭރަށް މިދިޔައީ. އައްޕަރެ މާ ރަނގަޅަށް ބޯޅަ އަޅުގަނޑު ހީވަނީ ފޮނުވާލުމުން. ވަރަށް ރީތިކޮށް އައްޕަރެ ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ވަގުތު ގޮތުން މާ ރަނގަޅަށް ފޮނުވާ ނުލެވުނީ ކަންނޭނގެ ކުޅުމުގެ ތެރޭ. 8 ނަމްބަރު އިޔާދު. އެތަނާ ނަންބަރު މުއްތޮ ބޯޅަ ފޭލާކޮށްލާ ފޮނުވާލި ބޯޅަ. ފޮނުވާލި ބޯޅަ މެދުތެރެއަށް ބޭރު. ފައްޕެ އެއްލު. ފައްޕެ އެއްލި ބޯޅަ މަފްރޫކް އަނެއްކާސް ސަލާމަތްކޮށްލާ މިއޮތީ ބޭރަށް ފޮނުވާލާ. ޖަބެ، ޖަބެ ވަރަށް ބޮޑަށް ފޮނުވާލި. އެހެންނަމަވެސް ކީޕަރު ހަމަ އެހާމެ ހުޝިޔާރުކަމާއެކު ބޯޅަ ލިބިގެންފަ މިއޮތީ. ކީޕަރު އަލީ ހައްމާދު ސައްޕު ޖަހާފަ ފޮނުވާލި ބޯޅަ މެދު ހުރަސްކޮށް ތެރޭ. ސައްޕު މަޑުމަޑު ތެރޭ ފޮނުވާލި. އެތަނުން ފައްޓު މަޑުމަޑު ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި. އެތަނުން 10 ނަންބަރު ސައްފާނު ބިމު ތެރޭ ފޮނުވާލި ބޯޅަ 2 ނަންބަރު މިއްޕެ. މިއްޕެ ސަލާމަތްކޮށްލާ ފޮނުވާލި ބޯޅަ އެތަނުން 10 ނަންބަރު ސައްފާނު. ސައްފާނު ވަރަށް ރީތި ވަރަށް ބާރު ފޮނުވާލި ނަމަވެސް ހަމަ ގޯލާ އަމާޒުވާގޮތެއް ނުވެ އޮތީ ބޯޅަ ބޭރަށް ގޮސް. 2 ނަންބަރު މިއްބެ ދަނޑު މައްޗަށް ވެއްޓިފަ މިއޮތީ. ވަރަށް ވަރުގަދަ ޑިފެންސް ލައިނެއް އަޅުގަނޑުމެންނަށް ޑީއެސްއާރްސީގެ ފެނިގެން މިދަނީ. އެކައްޗެއް ކިޔާ އެއްރޫހަކަށް މަސައްކަތް ކުރާ ހަތަރު ބޭފުޅުން ފެނިގެން މިދަނީ. 22 ނަންބަރު ސައްޕެ ގޯލު ތެރެއަށް ފޮނުވާލި ބޯޅަ. މިސްކުން ތެރެއަށް އަރަނީ އައްޕަރ ބޯޅަ މަސައްކަތް ކުރަމުންދަނީ. އެއާއެކު ކީޕަރުސް ބޯޅަ ނުފޫޒު ބޯޅަ ބޭރަށް ގޮސް. 3 ނަންބަރު ގޯލް ކުރަނީ ފޮނުވާލި ބޯޅަ. ބޯޅަ އައްޕަރ ބޯޅަ ލިބިގެން މަޑުމަޑު ބޮގަޑެ ފޮނުވާލި ބޯޅަ. 3 ނަންބަރު އައްޕަރ ބޯޅަ މަސައްކަތް ކުރަނީ ބޮގަޑެ ފޮނުވާލި. އެހެންނަމަވެސް މާ ބޮޑަށް މިއޮތީ ބޭރަށް ގޮސް މިއޮތީ ބޯޅަ ފޮނުވާލި. އަދި މި ހަސަން މި މިހާތަނަށް ދެ ޓީމުގެ ކުޅުން މިހާ މި ވަގުތު މުދައްރަ ގިނަ ވަގުތުގެ ކުޅެވިއްޖެ ދެ ޓީމު، ދެ ޓީމުގެ އެއް ޓީމުގެ އަދި ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އެހެންނަމަވެސް ވަރަށް ނުރައްކާތެރި ހަމަލާތަކެއް ދެ ޓީމުން ވެސް އުފައްދަމުން ދަނީ. އެކަމަކު އަދި ލަނޑެއް ކާމިޔާބު ނުކުރެވިގެން މިއުޅޭ ސަބަބަކީ ނޫނީ ޖުމްލަ ގޮތެއްގަ ކީކޭތޯ ބުނާނީ. ރީތިކޮށް އަތުން ޖެއްސި ބޯޅައެއް. އާދެ، ޝުކުރިއްޔާ. މި މުބާރާތުގެ ކޮންމެ މެޗް ކުޅެވޭ މިއަދަކީ ވިނާސް ޑޭ ފުރަތަމަ އަދި ޑީއެސްއާރްސީގެ ދެވަނަ މެޗް. އެހެންކަމުން މެޗުގެ ކޮންމެ ފަރާތަށް ވަރުބަލިކަން ޑީއެސްއާރްސީން އިހްސާސް ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން ވިނާސް ބޯއިސް ބަލާއިރު މީގެ ފުރަތަމަ މެޗް ކަމަށް ވީމާ ތަންކޮޅެއް އަދި ހަމަޔަކަށް ނޭޅި. އެހެން ނަމަވެސް ރަނގަޅު ފުރުސަތުތަކެއް އުފައްދާ، ދެ ޓީމުވެސް ރަނގަޅު ފުރުސަތުތަކެއް އުފައްދާ، މެޗުގެ ކުރިއަށް އޮތްތާ ހަމަ ގޯލު ފެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ޝުކުރިއްޔާ. ގޯލުގެ ތެރެއިން ހުސެން ރަޝީދު މަޑުމަޑު އައްޕަރ ކައިރި ބޯޅަ ލިބުނު މަޑުމަޑު ގޯލުގެ ތެރެއަށް ފޮނުވާލި 6 ނަންބަރު ނަޖާ ގޯލުގެ ތެރެއަށް ފޮނުވާ ބޯޅަ ހުރަސްކޮށް ޖަބެ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަނީ ޖަބެ ގޯލުގެ ތެރެއަށް ފޮނުވާލި އޮތީ ކުޅުންތެރިޔާ. ވީޑިއޯ ގެންނާނެ ދައްކާ ރިޕްލޭ. ބަލާ، ބަލާ. އައްމަޑޭ ފޮނުވާލި ބޯޅަ. ޖަބު. ސޮބެ ބޯލު. ކީޕަރު ބޯޅަ ލިބިގެން މިއޮތީ. ކީޕަރު ބޯޅަ ލިބޯ. ބޮގަރި މަޑު ކޮންޓްރޯލް ކޮށްލާފަ ނަމްބަރު މުއްތަޅެ. 15 ނަމްބަރު. ހުސެން ރަޝީދު ވަނުން ކުޅުމުގެ ތެރެ ވަންނަން މިދަނީ. ޝުޖާ ވަނުން ކުޅުމުގެ ތެރެ ފޮނުވާ ބޯޅަ 10 ނަމްބަރު. އާދެ ބޯޅަ މަސައްކަތް ކުރޭ މިއޮތީ ކުޅުންތެރިޔާ. އޮފްސައިޑް ވެފަ. މި މެޗުގަ ބައްދަލުކުރަމުން ދަނީ ޑީއެސްއާރްސީ އަދި ވިނާސް ބޯއިސް. މިހާތަނަށް ދެ ޓީމު ކުރެ އެއް ޓީމަކަށް އަދި ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އެންމެވެސް ޖުމްލަކޮށް ދެ ޓީމުން ވެސް ހަމަ ވަރަށް ގިނަ ނުރައްކާތެރި ހަމަލާތަކެއް ގޯލަށް ފޮނުވާލޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ނަޖާ ފޮނުވާލި ބޯޅަ އިއްބަގެ ޖެހުމުން ބޯޅަ ކުޅުމުން ބޭރަށް މިދިޔަ. 6 ނަމްބަރު ނަޖާ. ނަޖާ ވެލި ބޯޅަ. 5 ނަމްބަރު. 15 ނަމްބަރު ހުސެން ފޮނުވާލި ބޯޅަ ތަނު އިޔާޒް މަޑު ކުޅުމުގެ ތެރެ. 22 ނަމްބަރު ޝުޖާ. ޝުޖާ ނަމްބަރު ކިޔާ މަޑު ކުޅުމުގެ ތެރެ ވަންނަން މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންނަމަވެސް ޔާބެ ދެން ފަހަރަށް ބޯޅަ ލިބިގެންފަ ކުޅުމުގެ ތެރެ. މެދު ނުސް ކުޅުމުގެ ތެރެ ވަންނަން މަސައްކަތް ކުރަމުން މިދަނީ. ކުޅުމުގެ ތެރެ ފޮނުވާލި. އެހެންނަމަވެސް މާ ރަނގަޅަކަށް ބޯޅަ ކުޅުންތެރިއަކަށް ލިބޭ ގޮތެއް ނުވޭ. ކޯޓުގެ ބޭރު. އެއްލި. އެއްލި ބޯޅަ. އިބަ ބަލުން ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރެ ފޮނުވާލި. އަކުރެ މަޑުމަޑު ބޯޅަ މަސައްކަތް ކުރޭ. އަކުރެގެ ޖެހިފަ މަޑުމަޑު ދިޔަ ބޯޅަ ކީޕަރު ލިބިގެންފަ. ކީޕަރު ހައްމާދު ފޮނުވާލި ބޯޅަ. 14 ނަމްބަރު މާނަ ކޮންޓްރޯލް ކުރަމުން ޖާބެ. މުޖްތަބާ މަޑުމަޑު. ޝުޖާ، ޝުޖާ ދަގު ތެރެ ނައްޓާ މަޑުމަޑު ކުޅުމުގެ ތެރެ ވަންނަން މަސައްކަތް ކުރޭ. ޝުޖާ ކައިރީގަ ދެ ކުޅުންތެރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ސައްޕެ މަޑުމަޑު ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. 22 ނަމްބަރު މަޑުމަޑު ކުޅުމުގެ ތެރެ ވަންނަން މަސައްކަތް ކުރޭ. ހުރަސްކޮށްދީފި. އެހެންނަމަވެސް ހުރަސްކޮށްދިންއިރު ކުޅުންތެރިޔާ މިއޮތީ އޮފްސައިޑް ވެފަ. އެއްލި ބޯޅަ. މަސްހޫރު. 16 ނަމްބަރު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އިބަ ބޯޅަ ސަލާމަތްކޮށްލާ 14 ނަމްބަރު. މުޖްތަބާ ސަލާމަތްކޮށްލާ ފޮނުވާލި ބޯޅަ 10 ނަމްބަރު. 10 ނަމްބަރު ކައިރީގަ ލިބޭ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް 10 ނަމްބަރު އަދިވެސް ބޯޅަ މަސައްކަތް ކުރަމުން މިދަނީ. ބޯޅަ ލިބިގެންފި. ފޮނުވާލި ބޯޅަ މިއޮތީ ބޭރުވެފަ. އެއްލު. ފޮނުވާލި ބޯޅަ. ޝުޖާ. ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ 6 ނަމްބަރު، 6 ނަމްބަރު. ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވޭ. 4 ނަމްބަރު. ބާރަށް ބޯޅަ ފޮނުވާލި ނަމަވެސް ގޯލާ ދިމާ ގޮތެއް ނުވޭ، ދިމާ ނެތި ބޯޅަ ގޮސްފަ. ކެންދޫ ކައުންސިލްގެ ދެވަނަ މުބާރާތުގެ ތިންވަނަ މެޗު މި ކުޅެމުންދަނީ. ބޮގަޑެ ކުޅުމުގެ ތެރެއަށް 8 ނަމްބަރު، 8 ނަމްބަރު ކުޅުމުގެ ތެރެއަށް ކަސް ބޮގަޑެ، ބޮގަޑެ މަޑުމަޑު 8 ނަމްބަރު، 8 ނަމްބަރު ތެރެއަށް 17 ނަމްބަރު ޔާބެ. ޔާބެ މަޑުމަޑު ފަހަތަށް އަނެއްކާވެސް މި ކުޅެނީ. 5 ނަމްބަރު ފަރުހާދު. 6 ނަމްބަރު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރޭ. ފަރުހާދު އަނެއްކާވެސް ބޯޅަ ބަލާލާ ކުޅުމުގެ ތެރެއަށް 9 ނަމްބަރު. އައްމަޑޭ ބޯޅަ ސަލާމަތްކޮށްލާ ފޮނުވާލި. އެހެންނަމަވެސް ވިނާސް ބޯއިސް ކުޅުންތެރިން ލިބޭ ގޮތެއް ނުވޭ. ސައްޕެ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް 16 ނަމްބަރު. ބޮގަޑެ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް 8 ނަމްބަރު، 8 ނަމްބަރު މާ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވޭ. އެތަނަށް 17 ނަމްބަރު. ޔާބެ މަޑުމަޑު އިއްބެ، އިއްބެ ކައިރި 6 ނަމްބަރު. ނަޖާ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. 6 ނަމްބަރު އިއްބެ މަޑުމަޑު އަނެއްކާވެސް. 15 ނަމްބަރު ހުސެން. ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ނަޖާ ގަޔަށް ދީފަ މިއޮތީ. އިއްބެ ގަޔަށް ދީފަ މިއޮތީ ބޯޅަ ބޭރުވެފަ. އެއްލު. ނަޖާ އެއްލި ބޯޅަ 22 ނަމްބަރު. ޝުޖާ. ބޯޅަ ލިބުނު ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުން މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި. 24 ނަމްބަރު އަފްރާ ކައިރި 10 ނަމްބަރު، 10 ނަމްބަރު މާ ރަނގަޅަށް ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވޭ. މުޖުތަބާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ނަމަވެސް. ފޮނުވާލިއިރު މިއޮތީ އޮފްސައިޑް. އަދި މިފަދަ މޮޅު މުބާރާތެއް ކުރިއަށް މިދަނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކު. އެގޮތުން އަޅުގަނޑުމެންގެ މެއިން ސްޕޮންސާ އެސްޓީއޯ، މީޑިއާ ޕާޓްނަރ ފެނަ ކޯރ އޮންލައިން މީޑިއާ އިން ސްޕޯޓްސް، ޓެލެކޮމް ޕާޓްނަރ ދިރާގު، ޓްރެވަލް ޕާޓްނަރ ފްލައިމީ. ކޯ ސްޕޮންސަރުން ގޮތުގަ ތިލަފުށި ކޯޕަރޭޝަން، އަނަންތަރ ކިހަވަށް، މާމްބެ، އަދި ދާއިރާގެ މެމްބަރު، އަދި އެހެން އަމިއްލަ ފަރާތްތަކުގެ ވަރަށް އެހީތެރިކަން، ވަރަށް ބޮޑު އެހީތެރިކަމާއެކު މި މުބާރާތް ކުރިއަށް މިދަނީ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ކެންޓީނުގެ ހިދުމަތް ލިބެމުންދާނެ. ލައިވް ކެންޓީން އަދި ޕްރީ ސްކޫލް ބެލެނިވެރިންގެ ކެންޓީންގެ ހިދުމަތް މިހާރު މި މެޗު ކުރިއަށް ހިނގަމުންދާ ގަޑީގަ އެބަދޭ. ކަޓު ފޮނުވާލި ބޯޅަ، އަމަޑު ބޮލުން ކޮންޓްރޯލް ކޮށްލާ ތެރެއަށް ފޮނުވާލި. ކަޓު ދެން ފަހަރު ބޯޅަ ލިބުނު 17 ނަމްބަރު، 17 ނަމްބަރު ފޮނުވާލި ބޯޅަ މަޑުކޮށްލާ، ނައްޓާ ގޯލު ތެރެއަށް ދާން މަސައްކަތް ކުރޭ 9 ނަމްބަރު. އެތަނުން ދެން ބޯޅަ ސަލާމަތް ކޮށްލާފަ 6 ނަމްބަރު. އިއްބެ ބޮލުން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަކީ އަމާޒު. ބޯޅަ ލިބޭ ގޮތެއް ނުވެ އޮތީ ބޭރަށް. ނަޖާހް އަދި ބޯޅަ 22 ނަމްބަރު. ސުޖާ މަޑުމަޑު ގޯލު ތެރެއަށް ވަންނަން މަސައްކަތް ކުރޭ 8 ނަމްބަރު. އެތަނުން މަޑުމަޑު ބޯޅަ ލިބުނު 21 ނަމްބަރު. ނަޖާހް 6 ނަމްބަރު، 21 ނަމްބަރު، ހަކީ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދިޔަ. ހަކީ މާން ބޯޅަ ލިބޭ ގޮތެއް ނުވެ. ކިޔަތުން ބޯޅަ ބޭރުވެފަ. ނަޖާހް އަލި ބޯޅަ. ހަކީ. މަސައްކަތް ކުރަމުން މިދަނީ ހަކީ މާން ފޮނުވާލެވޭ ގޮތެއް ނުވެ އެތަނުން އައްމަޑު ބޯޅަ ސަލާމަތް ކޮށްލައިފި. ނަމްބަރު ނަޖާހް މަޑުމަޑު ގޯލު ތެރެއަށް ފޮނުވާލި، ޖަމެ ބޮލުން ކޮންޓްރޯލް ކޮށްލާ ފައްޓު. ގޯލު ތެރެ ދިފާއު ފޮނުވާލި ބޯޅަ. 4 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން މިދިޔަ. އެނަމެސް ގޯލު ތެރެއަށް ބޯޅަ މަސައްކަތް ކުރި އޮތީ ފައުލް ކުރެވިފަ. ޒީރޯ ފަޅިއަށް، ޒީރޯ ފަޅިއަށް. މަޑުމަޑުން އައްމަޑޭ ބޯޅަ ލިބިގެންފަ ފޮނުވާލި ބޯޅަ. 10 ނަމްބަރު ބޮލުން ކޮންޓްރޯލް ކޮށްލާ ގޯލު ތެރެއަށް ފޮނުވާލި. ހުސެން. ޔާބެ ބޯޅަ އެތަނުން ލިބިގެންފަ މަޑުމަޑު މެދުރޮސް ގޯލު ތެރެ. މެދުތެރެ ފޮނުވާލި ބޯޅަ 8 ނަމްބަރު. މުއްތަޓޭ. މަޑުމަޑު ގޯލު ތެރެ ފޮނުވާލި ބޯޅަ. ބޮގަޑޭ މާނަކޮށް ބޯޅަ މަސައްކަތް ކުރޭ ގޮތެއް ނުވެ އެތަނުން މަފްރޫ ބޯޅަ ލިބިގެންފަ. ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި ބޯޅަ ލިބިގެން މަޑުމަޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ 26 ނަމްބަރު އަފްރާހް. އަފްރާހް މަޑުމަޑު މެދުތެރެ. ސުޖާ. 9 ނަމްބަރު އައްޕަރޭ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި ސުޖާ މަޑުމަޑު ބޯޅަ ލިބިގެން ގޯލު ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުން ދަނީ. ކުޅުންތެރިން ކައިރި ނައްޓާ ގޯލު ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި 6 ނަމްބަރު ބޯޅަ ފޮނުވާލަން މަސައްކަތް ކުރި އޮތީ ކުޅުންތެރިޔާ އޮފްސައިޑް. ވަރަށް ރީއްޗަށް ސުޖާ ބޯޅަ ހިފޭ. ތިން ހަތަރު ކުޅުންތެރިން ކައިރި ނައްޓާލާ ބޯޅަ ހިފޭ ވަދެ ދާ މަސައްކަތް ކުރި. އެނަމެސް. އަދި ކުޅުންތެރިން 6 ނަމްބަރު މަތީ ދަނޑުމައްޗަށް ވެއްޓިފަ ޑަބްލިއުބީގެ ޖާޒީ ނަމްބަރު 7 އިޔާޒް. އެމީހުން ކުޅޭނެ، އެމީހުން ކުޅޭނެ. މަމުރު ދިޔަ ފެންކޮޅު. ކަނޑާ ފެންފުޅި ދީބެ، ކަނޑާ ފެންފުޅި. ކާ ފެންކޮޅު. ތެދަށް ގޯބާން 10 ނަމްބަރު ގަބެ ހަމަ ބޯޅަ. 9 ނަމްބަރު އައްޕަރެ، އައްޕަރެ ކުޅުންތެރިން، ދެ ކުޅުންތެރިން ނައްޓާ ފޮނުވާލި ނަމަވެސް، ކުޅުންތެރިން އަރައެއް ނެތް. ކީޕަރު ނުކުމެ ބޯޅަ ބޭރުކޮށްލާފަ. މުސްތައްޓެ. ފޮނުވާލަނީ، ފޮނުވާ ބޯޅަ ކުޅުމުގެ ތެރެއިން. 10 ނަމްބަރު މަހަރަކަށް ބޯޅަ ފޮނުވާލި ގޮތުން ދެން ފާރަސް ބޮގަޑެ ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ. ބޮގަޑެ ބޯޅަ ހޯދަން މަސައްކަތް ކުރިއިރުގަ މިއޮތީ ބޮގަޑެ ފައުލް ކުރެވިފަ. 21 ނަމްބަރު ވިނާސް ބޯއިސްގެ ކުޅުންތެރިޔާ މަފްރޫކު ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ، ޖަބެ ބޯޅަ ލިބިގެން ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި. ދެވަނަ ފަހަރަށް އައްޕަރެ ބޯޅަ ލިބިގެން ކުޅުމުގެ ތެރެއަށް ބޮގަޑެ ފޮނުވާލި ބޯޅަ، 20 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ. ހަކީމް، ހަކީމް، ހަކީމް ވަރަށް ގަދަ ގޭލާފަ ގޯލުގެ ތެރެއަށް ވައްދާލި މީ. ވަރަށް ރީތި ބޮގަޑެ ހުރަސްކޮށްދިން ބޯޅަ ހަކީމާ އެކަނި ހަމަ ހުސްވެލާފަ ހުރީ. ވަރަށް ރީއްޗަށް ހަކީމް ފަޔަށް ބޮގަޑެ ފޮނުވާލި ބޯޅަ ވަރަށް ރީއްޗަށް ހަމަޖެހިލާފަ ހަކީމް މި ފޮނުވާލީ ކީޕަރު ވެސް ހަމަ މާ ބޮޑު މޫވްމަންޓެއް ނުގެނެސް ކުޑަ ގޯލް ފޮނުވާލީ ހަކީމް. ޑީއެސްއާރްސީގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބުކޮށްދިނީ. ޖާޒީ ނަމްބަރު 21 ޑީއެސްއާރްސީގެ ހަކީމް. ބޮގަޑެގެ ވަރަށް ރީތި ހުރަހެއް. ހަކީމް ހަމަ އެހާމެ ރީއްޗަށް ބަލާލާފަ ގޯލްގެ ތެރެއަށް މި ފޮނުވާލީ. މިއަދު މެޗުގެ ބައްދަލުކުރަމުން މިދަނީ ވިނާސް ބޯއިސް އަދި ޑީއެސްއާރްސީ. ޑީއެސްއާރްސީ ދާދި ދެންމެއަކު މިވަނީ ލަނޑެއް ކާމިޔާބުކޮށްދީފަ. ވިނާސް ބޯއިސް އަދި ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އެހެންނަމަވެސް ދެ ޓީމު ކުޅުމަށް ބަލާއިރު ވަރަށް ހަމަހަމަ ކުޅުމެއް ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. ހަމަ އެއާއެކު ހަމަ ގިނަ ގޯލްތަކެއް ޖެހޭތޯ މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. މަފްރޫކު ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ 8 ނަމްބަރު. އެތަން ހުއްޓަނެ ބޯޅަ ލިބިގެންފަ. އެތަނު މުޖުތަބާ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން އަދި މުޖުތަބާ ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ. މުސްތަނެ. މުޖުތަބާ ދެވަނަ ފަހަރަށް ބޯޅަ ލިބިގެން މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ބަލާ ފޮނުވާލީ 5 ނަމްބަރު. 5 ނަމްބަރު މެއިން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާ ޖާބެ. އެތަނު ހުސެން މަޑުމަޑު ބޯޅަ ލިބިގެން ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުން ދަނީ. ފަރުހާ. ބޯޅަ ސާފުކޮށް ފޮނުވާލާ މިއޮތީ. 8 ނަމްބަރު، 21 ނަމްބަރު ހަކީމް. 8 ނަމްބަރު ފޮނުވާލި ބޯޅަ، 9 ނަމްބަރު، 20 ނަމްބަރު ފޮނުވާލި ބޯޅަ. އައްޕަރެ ބޯޅަ ލިބިގެން. 5 ނަމްބަރު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާ ބޯޅަ މެދުތެރެ. ސުޖާ މަޑުމަޑު ވަންނަން މަސައްކަތް ކުރަމުން މިދަނީ. ދެ ކުޅުންތެރިން މަޑުކޮށްލާ މަޑުމަޑު ކުޅުން 15 ނަމްބަރު. ހުސެން ނާޒިމް ކުޅުމުގެ ތެރެއަށް ފޮނުވާ ބޯޅަ 24 ނަމްބަރު. މަޑުކޮށް ބޭރަށް ތަނެއް. ތައްޕެ މަޑުމަޑު. ބޯޅަ މެދު ބޭރަށް ފޮނުވާ. ކޯނަރަކަށް. ކޯނަރު ނަގަން މިދަނީ 24 ނަމްބަރު އަފްރާ. އަފްރާ ފޮނުވާލި ބޯޅަ. ބޮގަޑެ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި 4 ނަމްބަރު. 4 ނަމްބަރު މާރަކަށް ބޯޅަ ފޮނުވާލި ގޮތުން 21 ނަމްބަރު މަފްރޫ ފޮނުވާލި. މާރަކަށް ބޯޅަ އެހާ ބާރަށް ފޮނުވާލާ ގޮތެއް ނުވި ނަމަވެސް ގޯލާ ދިމާވީ ކީޕަރު ބޯޅަ ލިބިގެންފަ މިއޮތީ. ކީޕަރު ސަތުޖާ ފޮނުވާލި ބޯޅަ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް 20 ނަމްބަރު އަމަޑު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ބޯޅަ. 2 ނަމްބަރު މިއްބެ ބޯޅަ، 21 ނަމްބަރު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. މިއްބެ ބޯޅަ ފޮނުވާލި. ދުރުން މިއޮތީ ބޯޅަ ބޭރު. ކުޅުމުގެ ތެރެއިން އިޔާޒް. 8 ނަމްބަރު ގައިން ނައްޓާލާފަ. ސުޖާ މަޑުމަޑު ބޯޅަ ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަމުން ދަނީ. އެހެންނަމަވެސް 10 ނަމްބަރު އެތަނުން ބޯޅަ ލިބިގެން މަޑުމަޑު ކުރިއަށް. މެދުތެރެއަށް 8 ނަމްބަރު. މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ ވެސް ކުޅުންތެރިޔާ ބޯޅަ މަސައްކަތް ކުރަމުން އެދިޔަ ގޮތަށް ގޮސް ކީޕަރު ބޯޅަ ލިބިގެން މިއޮތީ. ދޭތެރެ. އައްޕަރޭގެ ވަހީދަށް މަސައްކަތް ކުރަމުން މިދަނީ. 16 ނަމްބަރު ބޯގަނޑު މަޑުމަޑު ކުރުމަށް ފޮނުވާލީ 7 ނަމްބަރު ގާތީ މަޑުމަޑު ބޯޅަ. އަފްރާން މަޑުމަޑު ކުރުމަށް 7 ނަމްބަރު. އަލީ އިލްމާ ކާރި. 5 ނަމްބަރު ބޯޅަ މަސައްކަތް 24 ނަމްބަރު ވަރަށް ރީތި ހުރަސްކޮށްދިން ބޯޅައެއް. ކީޕަރު ނުކޮށް ބޯޅަ ލިބިގެންފަ މިއޮތީ. ވަރަށް ރީތި 24 ނަމްބަރު ފޮނުވާލި ބޯޅައެއް. އެންމެ ކީޕަރު ހުޝިޔާރުކަމާއެކު ނުކޮށް ބޯޅަ ލިބިގެންފަ މިއޮތީ. ކެންޓީނުގެ ހިދުމަތް ކުރިއަށް އެބަދޭ. ޕްރީ ސްކޫލް ބެލެނިވެރިން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ކެންޓީން މިހާރު ކުރިއަށް އެބަދޭ. އެމީހުންގެ ހާއްސަ ބުއިން އާދެ ކުރުބާ ފަނި މިހާރު ވިކި ހުސްވަމުން އެދަނީ. ތަފާތު ހެދިކާ ކުޑަކުދިންނަށް ކަމުދާނެ ތަފާތު ލުއިތައް އަންނާނެ ބައެއްތައް ލިބެމުންދާނެ. އޭގެ އިތުރުން ޖޫސް ޕެޓީ ތަފާތު ވައްތަރުގެ އެކި ލުއިތައް ލިބެމުންދާނެ. ހަމަ އެފަދައިން ނަޔަމުގެ ކެންޓީން ވެސް ކުރިއަށް ދަނީ. ދަޅު ފުޅި ހެދިކާނަ. ކުޅުމުގެ ތެރެއިން ކީޕަރު މަޑުމަޑުން ފޮނުވާލި ބޯޅަ. އަލީ އިލްމާ އެތަނުން އިއްބެ ބޯޅަ، އިއްބެގެ އަތް ޖެހުން ބޯޅަ ބޭރުވެފަ. އަދި ފުރަތަމަ ހާފްގެ 40 މިނެޓުގެ ކުޅުން މިވަނީ ނިމިފަ. ބޯޅަ މަސައްކަތް ކުރީ އައްޕަރޭ ކައިރީގަ މުޖުތަބާ. ސުޖާ މަޑުމަޑު ބޯޅަ ހިފައިގެން ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ، 10 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުންދަނީ. އެއްކުރި ކީޕަރު ނުކުމެ މިއޮތީ ބޯޅަ ސަލާމަތްކޮށްލާ ފޮނުވާލާފަ. 10 ނަމްބަރު އަފްރާން އެއްލި ބޯޅަ. މަޑުމަޑު 8 ނަމްބަރު ހުސްތަނަށް ބޯޅަ ލިބިގެންފަ. ޔާބެ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް. މުޖުތަބާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. ސައްޕެ ބޯޅަ ސަލާމަތް ކުރަން އެތަނުން ބޯގަނޑެ މަޑުމަޑު ފަހަތަށް ގެނެސް. ސައްޕެ ދެވަނަ ފަހަރަށް ބޯޅަ ލިބިގެންފަ. މަފްރޫ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި އެތަނުން އިއްބެ ބޯޅަ ސަލާމަތްކޮށް ފޮނުވާލި 15 ނަމްބަރު. ފައްޓު ބޯޅަ ސަލާމަތްކޮށްލާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި 6 ނަމްބަރު. ބޯޅަ ހޯދަން މަސައްކަތް ކުރި މަތި ބޯޅަ ބޭރުވެފަ. އަދި ޑީއެސްއާރްސީގެ ކުރީގެ މެޗުގަ ކެޕްޓަންކަން ކުރަމުން ދިޔަ 10 ނަމްބަރު ޖަބޭ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ 2 ނަމްބަރު މިއްބެ މި މަގާމު އަދާކުރަމުންދާތަން. ކުޅުމުގެ ތެރެއިން ސުޖާ މަޑުމަޑު ކުޅުމުގެ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަނީ. 5 ނަމްބަރު ސައްޕެ. 5 ނަމްބަރު ފައްޓު ބޯޅަ ސަލާމަތްކޮށްލާ މިއޮތީ ބޭރަށް ފޮނުވާލާފަ. ފޮނުވާ، 24 ނަމްބަރު ފޮނުވާލި ބޯޅަ. ބޭރަށް ގޮސް. އޭ ބަކުރު، އޭ ބަކުރު! ފަޅިއަށް އަރާފަ އޯކޭ ނާދަ ސެންޓާއަށް. ފަޅިއަށް އަރާފަ އޯކޭ ސެންޓަ ފޯވާޑަށް ދާބެ. ކުޅުމުގެ ތެރެއިން ފޮނުވާލި ބޯޅަ. ކީޕަރުގެ އަތުން ބޯޅަ ސަލާމަތްކޮށްދިން. ހެލޯ. ސޮބެއްލި ބޯޅަ. ކަސިނަ ބާޕްލާ ނަމްބަރު ކޮންޓްރޯލް ކޮށްލާ ފަހަތަށް 4 ނަމްބަރު. ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި. އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ލިބިގެން ފޮނުވައިފި. ސަބިޖާ ފޮނުވާލި ބޯޅަ ނަމްބަރު 4. ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި ނަމަވެސް އޮތީ ބޯޅަ ބޭރުވެފަ. 6 ނަމްބަރު ނަޖާ. ނަޖާ ހޯދި ބޯޅަ. 6 ނަމްބަރު ކުޅުމުގެ ތެރެއަށް ފޮނުވާ ބޯޅަ 16 ނަމްބަރު ބޮގަޑެ ފޮނުވާ ބޯޅަ 17 ނަމްބަރު އިލްމާ. އިލްމާ ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ 10 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް 2 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް އޮތީ ސައިޑްވެފަ. ފިޓޭ ބަދަލުކުރާ ބޯޑެއް ގެނެވޭ. ކުޅުންތެރި ބަދަލުކުރާ ބޯޑު. ބޯޑެކޭ. ނިމިއްޖެ، ނިމިއްޖެ، ހާފް ނިމިއްޖެ. މުސައްރަމް ބޭންޑް ފޮނުވާލަނީ. 5 ނަމްބަރު. ފޮނުވާލި ބޯޅަ ކުޅުމުގެ ތެރެ. އަނބުޑެ ބެލު. ކޮންޓްރޯލްކޮށް ފޮނުވާލި، ފޮނުވާލުމާއެކު މެޗު ފުރަތަމަ ހާފް. ކީޕަރ ސަބިޖާ ފޮނުވާލި ބޯޅަ. ދެ ކުޅުންތެރިން ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް އާނަމާ ކުޅުންތެރިން ލިބޭ ގޮތެއް ނުވި. އަފްރާ ކުޅުމުގެ ތެރެ ބޯޅަ ވަންނަ މަސައްކަތް ކުރަމުން ދިޔަ ނަމަވެސް ބޯޅަ މިއޮތީ ބޭރުވެފަ. އެއްލު. ސައްޕެ. އެއްލި ބޯޅަ. ތަރަވަން ވަން ބޯޅަ. މަސައްކަތް ކުރި ނަމަވެސް އެތަނުން. ނަޖާ. ވަން ވަން. ބޯޅަ މަތީ ބޭރުކޮށްލާ. އެއްލު. 5 ނަމްބަރު، ޑީއެސްއާރްސީ. ފަރްހާދު. އެއްލި ބޯޅަ. ބޯޅަ ބޮލުން ކޮންޓްރޯލް ކޮށްލާ، ދެން ފަހަރު ސެލެކްޓް ކޮށްލަތީ ބޯޅަ. ބޭރަށް. އޭ ހަތެއް ނަގައްޗޭ ވިއްބަހާ. ތެރެ. 2 ނަމްބަރު މިސްބާހު ރީތި ފޮނުވާލި ބޯޅަ. އަބޫ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އޮތީ. ސަލާ ކޮށްލާ ފޮނުވާ ބޯޅަ 10 ނަމްބަރު ތެރެ ފޮނުވާ ބޯޅަ އަފްރާ. އަފްރާ ކާބާ ނަމްބަރު ބޯޅަ ލިބިގެން ތެރެ ފޮނުވާ ބޯޅަ. ތެރެ ދާމަތި ކުރި އެނުވެސް. 22 ނަމްބަރު ސުޖާ. ބޯޅަ ހޯދަން މަސައްކަތް ކުރި އޮތީ ފައުލް ކުރެވިފަ. ފައުލް ހޯދަން ނަފާނާ ދެ ޓީމުގެ ކުޅުންތެރިން. ފޮނުވާ ބޯޅަ، ކުޅުމުގެ ތެރެ ވަރަށް ރީއްޗަށް ކީޕަރު ތިބި މަޑުމަޑު ވެއްޓި ބޯޅަ، ދެން ފަހަރު ކީޕަރު ލިބިގެން ފޮނުވާތީ. ކީޕަރު މަޑުމަޑު އެއްލި ބޯޅަ. މާނަ ބޯޅަ ލިބޭތީ ސައްޕެ ބޯޅަ ސަލާމަތް ކޮށްލާ ފޮނުވާލި. ކީޕަރު މަޑުމަޑު ބޯޅަ ލިބިގެން ފޮނުވާތީ. އޭ ފަޅިއަކަށް ޖެހިލަބަ ޓީމު. ކީޕަރު އަލީމާ ފޮނުވާލި ބޯޅަ. ހަނދާނެއް ގެންނާކަށް. އެއްލި ބޯޅަ ކުޅުމުގެ ތެރެ. ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ލިބޭ ގޮތެއް ނުވެ މިއޮތީ ބޯޅަ ބޭރު. އޭ މި ކުޅުނި ފައްޕު، މި ކުޅުނި. ފަރާތު ކުޅުންތެރި. ފޮނުވާ ބޯޅަ ބޯޅަ ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރަމުން މާނަ ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އެތަނުން އަށް ނަމްބަރު ބޯޅަ ލިބުމުން ނަގާފަ ހަކީ، ހަކީ މާނަ ބޯޅަ ކޮންޓްރޯލް ކުރަން ކެރެން ގޮތި ބޯޅަ ބޭރުވެފަ. ހުސެން ރައީސް ކޮންޓްރޯލް ކޮށްލާ ކޮންގޮ ތެރެއަށް ފޮނުވާލި. ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ ނަމަވެސް މާނަ ލިބޭ ގޮތެއް ނުވި. އަލީ މަހްމަދު ބޯޅަ ތަލަކަށް ފޮނުވާލި އެހެންނަމަވެސް އޮތީ ބޯޅަ ބޭރުވެފަ. 22 ނަމްބަރު ޗައްޕެ އެއްލަން މިދަނީ. އެއްލި ބޯޅަ. މަފްރޫ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކޮންގޮ ތެރެ. މުޖްތަބާ. ދާ މަސައްކަތް ނަމަ ފަހަތުން މި ބެލުމުގެ ބޯޅަ ސަލާމަތް ކޮށްލާ މިއޮތީ. އެކަ ސަލީމް ބޯޅަ ލިބިގެން. ސުޖާ. ސުޖާ ކަރީމް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ބޯޅަ ސުޖާ ފޯލް ބޯޅަ ކޮށްލާ ކޮންގޮ ތެރެ ފޮނުވާލި ބޯޅަ ކީޕަރުގެ ބޯޅަ ފޮނުވާލާ މިއޮތީ. ބޯޅަ މަރުވާ މަރުވާ ތެރެއަށް މަސައްކަތް ކުރަމުން ދަނީ އަމުޑޭ މަރުވާ. ބޯޅަ މަސައްކަތް ކުރަނީ ސަމްމަޑޭ އަތުގަ ޖެހިކަމަށް މި ނިންމެވީ. އެންމެ ބޯޅަ ބޭނުން ފޮނުވާލީ 10 ނަމްބަރު ޖަބޭ ފޮނުވާލި ބޯޅަ. އެތަނުން 20 ނަމްބަރު އައްމަޑޭ ބޯޅަ މަސައްކަތް ކުރި. ބޯޅަ އައްމަޑޭ ދަނޑުމައްޗަށް ވެއްޓިފަ މިއޮތީ. ކޮންމެ ފޮނުވާލީ ޑީއެސްއާރްސީގެ އަށް ނަމްބަރު. އަލުން ބޭރުކޮށް މުސްތަބޭ ފޮނުވާލި ބޯޅަ ކޮންމެ ތެރެއިން ވަރަށް ރީތި 10 ނަމްބަރު. ފޮނުވާލި އެހެންނަމަވެސް ތަންކޮޅެއް މަތި، މެދު މަތި މަތި ބޯޅަ ބޭރުވެފަ. އަސަން މި ފުރަތަމަ ހާފު ނިމިގެން ދިޔައިރު، ޑީއެސްއާރްސީން ލަނޑެއް ކާމިޔާބު ކޮށްދީފަ. ފުރަތަމަ ހާފު ނިމިގެން ދިޔައިރުގަ ޑަބްލިއުބީ ލަނޑެއް ކާމިޔާބު ކުރެވުނު. އެހެންނަމަވެސް ހަމަ ދެވަނަ ހާފު ފެށިގެން ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ޑަބްލިއުބީ މިވަނީ ލަނޑެއް ކާމިޔާބު ކޮށްދީފަ. ކޮބާތޯ މި ޓީމު މި މިހާ ކުރިކޮޅު ލަނޑެއް ޖެހުމުގެ ސިއްރަކީ މީ ކޮބާ؟ އާދެ، ފުރަތަމަ ހާފުގައި ބޮޑަށް ފެނިގެން ދިޔައީ ޓީމެއްގެ ގޮތުގަ ޑަބްލިއުބީ ކުޅުނު ރަނގަޅުކަން. އަދި ހަމަ އެގޮތަށް ދެވަނަ ހާފު ފަށާން ޑަބްލިއުބީ ބޮޑަށް ޕްރެސް ކޮށްގެން ކުޅުނު ނަތީޖާގެ ގޮތުން އެމީހުން ލަނޑު ގޯލެއް ވެސް ކާމިޔާބު ކުރެވި. އެއާއެކު ހަމަ ޑީއެސްއާރްސީން އެމީހުން އިއްޔެގެ މެޗު ކުޅެފައި އިންނަ ކޮންމެސް ވަރަކަށް ވަރުބަލިކަން އިހުސާސް ކުރާނެ ކަމަށް ގަބޫލު ކުރެވުނު. ކުރިއަށް އޮތް ތަނުގައި ރަނގަޅުކުރަން ބޭނުން ނަމަ، އެމީހުން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ ކޮޅުގެ ތެރޭ ކީޕަރު ޝުކުރު ބޯޅަ ސަލާމަތް ކޮށްލާ މިއޮތީ. އިސްތަށި ވަނަ ކޮޅުގެ ތެރޭ ފޮނުވާލި. މާ ރަނގަޅަކަށް ބޯޅަ ފޮނުވާލާ ގޮތަށް ނުވެ މިއޮތީ ބޯޅަ ބޭރަށް. ކޮޅުގެ ތެރޭ އަލީ މަހް ބޯޅަ ލިބުނު މަޑުމަޑު މެދުނު ކޮޅުގެ ތެރޭ ފޮނުވާލި ބޯޅަ. 10 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ކީޕަރު. 10 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރި އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ލިބިފަ އޮތީ. ކީޕަރު ސަޕުޖާ ފޮނުވާ ބޯޅަ ކޮޅުގެ ތެރޭ. އެއްކޮޅު ކީޕަރު ނެތި ބޯޅަ މަސައްކަތް އައްޕަރޭސް ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ. އަފްރާހް ވަރަށް ވަރަކަށް އެތެރެއަށް ވަންނަ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންނަމަވެސް އޮތީ ސާފު ބޯޅަ ބޭރުވެފަ. އެއްލުން ޑީއެސްއާރްސީ ބޮކްސް ނަމްބަރު 7. އެއްލުން ކުރިއަށް ގެންދަނީ. ސައްޕެ އެއްލި ބޯޅަ. މުޖުތަބާ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކޮޅުގެ ތެރެއަށް ފޮނުވާލި. ހައްޓު ނުކުމެ ބޯޅަ ސަލާމަތް ކޮށްލާ ހުސެން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި. ދިޔާން ބޯޅަ ކޮޅުގެ ތެރެއަށް ފޮނުވާލި. ކަޝަފް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ބޯޅަ 17 ނަމްބަރު. 17 ނަމްބަރު މާބޮޑު. ފޮނުވާލި ބޯޅަ 8 ނަމްބަރު. ބޯޅަ ފޮނުވާލި ބޯޅަ މެދުތެރެއަށް ފޮނުވާލި. އެހެން މުޖުތަބާ. މުޖުތަބާ ބޯޅަ 6 ނަމްބަރު. ކުޅޭ، ބޯޅަ ކުޅޭ. ފޮނުވާލި ބޯޅަ. އެތަނުން 9 ނަމްބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ. ހަކީމް މަންވަރު ކޮޅުގެ ތެރެއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އަމަޑޭ ބޯޅަ ލިބިގެންފަ. ކޮޅުގެ ތެރެއަށް ފޮނުވާލި. އެތަނުން އަފްރާހް މާނަ ބޯޅަ ލިބިގެން ބޭރުން ނެތި އެއްލުން. ސައްޕެ އެއްލި ބޯޅަ 7 ނަމްބަރު. ނެތި. ބޯޅަ ބޭރުވެފަ. ކުޅުންތެރިޔަކު ބަދަލު ކުރަން އުޅެނީ. 6 ނަމްބަރުގެ ނަޖާހު ބަދަލު ކުރަން ނުކުންނަނީ 27 ނަމްބަރު މާހި ކޮޅުގެ ތެރެއަށް ނުކުތީ. 6 ނަމްބަރުގެ ބަދަލު. ސައްޕެ އެއްލި ބޯޅަ. 7 ނަމްބަރު. އިމާ ކޮންޓްރޯލް ކޮށްލާ ކޮޅުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. ސައްޕެ ކޮޅުގެ ތެރެއަށް ފޮނުވާލި ބޯޅަ. މަފްރޫކް ސަލާމަތް ކޮށްލާ ފޮނުވާލި. އެހެން 16 ނަމްބަރު. ބޯގަނޑު ކައިރީގެ 27 ނަމްބަރު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ބޯޅަ ބޭރުވެފަ. މާހިރު އެއްލި ބޯޅަ. 10 ނަމްބަރު. ހުރަސްކޮށްދިން ބޯޅަ. ފަހަތަށް ނުޖެހޭ، ބޮޑަށް ފަހަތަށް ނުޖެހޭ. ކީޕަރު ފޮނުވާލި ބޯޅަ. 2 ނަމްބަރު އައްމަޑޭ. ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑު. ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. އައްޕަރޭ. އައްޕަރޭ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި އައްމަޑޭ މަތި ފައުލް ކުރެވިފަ. އޭ 6 ނަމްބަރު. މުޖޭ. ފައުލް 6 ނަމްބަރު، 7، 7. ޑީއެސްއާރްސީގެ ދަނޑުން ބޭރު ކުޅުންތެރިޔާ. ހާމިދު އަބްދުއްރަޝީދު. ފޮނުވާލި ބޯޅަ. 27 ނަމްބަރު ވަރަށް ރީތި ސަލާމަތް ކޮށްލާ ފޮނުވާލި 8 ނަމްބަރު. ތެރެ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ދެ ކުޅުންތެރިން ކަންނަ ތަމަނު ހުތު ތެރެ ވަންނަ މަސައްކަތް ކުރަނީ އަދިސް 8 12 ނަންބަރު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަނީ، 22 ނަންބަރު އެތަނުން. ސުޖާ ބޯޅަ ލިބޭތޯ ކުރަމުން، ސުޖާ ބޯޅަ ލިބިގެން. ސުޖާ ލަކުޑި ތެރެ ފޮނުވާފަ އަބްދުލް މަރުވާން ފަހަތަށް. 5 ނަންބަރު ފައްތު. ލިބޭ. ކީޕަރު ސަބްސްޓިޓިއުޓް ފޮނުވާ ބޯޅަ މުދައްސިރު ކޮޅުގެ ތެރެ. ސުޖާ މަންވަރު ބޯޅަ ކޮންޓްރޯލް. ސުޖާ މަންވަރު ބޯޅަ ކޮންޓްރޯލް ކޮޅުގެ ތެރެ ފޮނުވާ 10 ނަންބަރު ދެ ސަނާ ކޮޅަށް ފޮނުވާ ބޯޅަ މަރު ބޯޅަ ކޮންޓްރޯލް ކޮޅުގެ ތެރެ. ފައްތު ބޯޅަ މަސައްކަތް ކުރަމުން ދިޔަ އެންމެ 7 ނަންބަރު ބޯޅަ ލިބިފަ. ޔާސިރު ކަންނައްޓާލާ ކޮޅުގެ ތެރެ މަރު ބޯޅަ މަސައްކަތް ކޮޅުގެ ތެރެ ފޮނުވާ ބޯޅަ. ފޮނުވާ ބޯޅަ. ގިނައިން އަރަނީ. އޭ، މާ ގިނަ މީހުން އަރަނީ ކުރިޔަށް. އަދި ކެންދޫ ކައުންސިލްގެ ދެވަނަ ފުޓްބޯޅަ މުބާރާތުގެ ތިންވަނަ މެޗް ކުޅެމުންދަނީ، މެޗް ބައްދަލުކުރަމުންދަނީ ބީއެސްއާރްސީ އަދި ވިނާސް ބޯއިސް. މިހާތަނަށް ދެ ޓީމު ކޮންމެ ޓީމަކުން ވަނީ އެއް ލަނޑު ކާމިޔާބު ކޮށްދީފަ. އަދި ކެންޓީނުގެ ހިދުމަތް ކުރިއަށް އެބަދޭ ހަމަ މޭމް ކެންޓީން އަދި ޕްރީ ސްކޫލް ޕޭރެންޓުން ކުރިއަށް ގެންދާ ކެންޓީން. ތަފާތަކީ ބުއިންތަކާ ހެދިކާގެ ތަފާތު ބައިތަކާ އެކު ކުރިއަށްދާ ޕްރީ ސްކޫލް ކެންޓީން ކުރިއަށް އެބަދޭ. ހަމައެއާއެކު މޭމް ކެންޓީނު ދަނޑު ފުޅިފަދަ ތަކެތި ލިބެމުން ދާނެ. ދެވަނަ ޖަމީލް ބޯޅަ، 7 ނަންބަރު. 7 ނަންބަރު އިއްބެ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަނީ، އިއްބެ ފޮނުވާ ބޯޅަ. ސުޖާ ކާރި ސިއްބެ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ދެން ސައްޕެ ބޯޅަ ފޮނުވާލި، ހަމަ ސްކޫލް ތެރޭގައި ދިޔަ މަރު ނުކުތް ބޯޅަ ކީޕަރު ބޯޅަ ސަލާމަތްކޮށްލާފަ. ކޮޅުގެ ތެރެ ފޮނުވާލި 7 ނަންބަރު ރިޔާ. އޭ، ކުޅުވަވޭ ބޯޅަ. ބަލީކަންނޭ. ނަންބަރު މުސްތަޤިމް ކައިރީގަ 22 ނަންބަރު. ސުޖާ މާލިކް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އެތަނުން ދާން މަސައްކަތް ކުރީ އެހެންނަމަވެސް އެ ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. ފައުލް ކުރެވިފަ. އަދި ފައުލް ހަމަ ބޯޅަ ބޭންދާ ފޮނުވާލާއިރު، ޑަބްލިއުބީގެ ތިން ކުޅުންތެރިން ގޯލްގަ މަޑުކޮށްލާ މިތިބީ. ބޯޅަ ފޮނުވާލުމަށްޓަކާ ތިން ކުޅުންތެރިން ބޯޅަ ކައިރި މަޑުކޮށްލާ އެބަތިބި. މިތަނުން ކޮން ކުޅުންތެރިއެއްކަމެއް ނޭނގެ އަޅުގަނޑު ފޮނުވާލަނީ. އަތަރު ފޮނުވާލި ބޯޅަ، އެއްޗެއް މާލިކް ލިބޭ ގޮތެއް ނުވި، ބޯޅަ ބަޑުބަޑު. ފޮނުވާލި މަސައްކަތް ކުރި އެންމެ އެތަނުން އަނބަޑޭ ނުކުތް ބޯޅަ ސަލާމަތްކޮށްލާފަ. ފޮނުވާލި މަސައްކަތް ކުރިއިރު މިއޮތީ އަނބަޑޭ ބޯޅަ ހޯދަން މަސައްކަތް ކުރިއިރު ފައުލް ކުރެވިފަ. ބޮގަޑޭ ބޯޅަ މަސައްކަތް ކުރި، 20 ނަންބަރު ބޯޅަ ސަލާމަތް ކުރަން މަސައްކަތް ކުރި ވަގުތު މިއޮތީ 20 ނަންބަރު އަނބަޑޭ ފައުލް ކުރެވިފަ. މަޑުމަޑު. ބޮގަޑޭ ތެދުވެލާ. މާހުބެ، މާހުބެ، މާހުބެ. ތެރެއަށް ފޮނުވާލަނީ. ފޮނުވާލާ ޑަބްލިއުބީގެ ހަތަރު ކުޅުންތެރި ގޯލްގެ ތެރެއަށް އެބަތިބި. ނުރައްކާތެރި ހަމައަކުން ފޮނުވާލަން ލިބުނީ. މާނަކޮށް ފޮނުވާލަން ތަނީ ގޯލް ދިގު މަޑުން ނުކުތް ބޯޅަ ބޭރު ފަހަރަށް. ދޮގަޑޭ ގޯލް ތެރެ ފޮނުވާލަން މަސައްކަތް ކުރި އެހެން މާނަކޮށް ދަބޭ ވަރަށް ބާރަށް ފޮނުވާލަން ބޯޅަ ދިގު މަޑުން ކުޅުމުގެ ތެރެއަށް ނުކުތް އޮތީ އޮފްސައިޑް ވެފަ. ބޯޅަ އަތުން ހިފައިގެން ގޮސް ލާމި ގޯލް ތެރެއަށް. އެއްލި ބޯޅަ 14 ނަންބަރު. އެހެންނަމަވެސް އަންސަރިއްޔާ 6 ނަންބަރު. އެންމެ ބޯޅަ ބޭންޑަށް 10 ނަންބަރު ޖާބެ. 10 ނަންބަރު ފޮނުވާ އެ ބޯޅަ ކީޕަރު އަތުގެ ދެވަނަ ފަހަރު ކީޕަރު ބޯޅަ ލިބިގެން އޮތީ. މޮޅު ކީޕަރު. 27 ނަންބަރު. 27 ނަންބަރު ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ 27 ނަންބަރު. 15 ނަންބަރު ހުސެން. ސުޖާ. ހުސެން ބޯޅަ. 5 ނަންބަރު ބޯޅަ ސަލާމަތްކޮށްލާ. ބޭރަށް ފޮނުވާލާ. ގޯލް ގޯލް ބޭންޑާ ކީޕަރު ފޮނުވާލި ބޯޅަ. 17 ނަންބަރު ކައިރީގަ ސުޖާ ބޯޅަ ލިބޭތޯ މަސައްކަތް، ސުޖާ ބޯޅަ ލިބުމުން ފޮނުވާލި ބޯޅަ 6 ނަންބަރު ރިޔާޒް ބޯޅަ މަސައްކަތް ކުރަމުން ދަނީ. އެތަނު 2 ނަންބަރު. އޮފިޝަލް ރަސްމާ މަންމަނު. ބޯޅަ ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. އަދާ ކުރުމުން ތެރެ ވަންނަ މަސައްކަތް ކުރަމުން ދަނީ. ބޯޅަ ނެތީ. ޖަލުގެ ބޯޅަ ބޭރަށް ގޮސް. ކުޅުންތެރިޔަކު ބަދަލު ކުރަމުން. 10 ނަންބަރު ސޮފްވާންގެ ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ 11 ނަންބަރު މުނާޒް. އަދި މުނާޒް ކުޅުމުގެ ތެރެއަށް މި ނުކުތީ. ހުއްދަބަ ގޯލް ލިބޭ ގޮތެއް ނުވޭ. އެތަނުން ޖާގަ ބޭނުންކޮށް ބޯޅަ ސަލާމަތްކޮށް ފޮނުވާލި ބޯޅަ. 7 ނަންބަރު ނިންމާ ބޯޅަ ހޯދުމަށް މަސައްކަތް ކުރީ 7 ނަންބަރު. ގައި ޖެހުން ބޯޅަ ބޭރުވެފަ. މަފްރޫކް މަޑުކޮޅުގެ ތެރެ. ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވޭ. މިއޮތީ ބޯޅަ ބޭރަށް. ކައުންޓަރެއް ބަދަލު ކުރަން އުޅެނީ. 6 ނަންބަރު އިއްބެ ބަދަލުކޮށް ކުޅެން ނިކުންނަނީ. 9 ނަންބަރު މުރުތަލާ ކުޅުމުގެ ތެރެއަށް ނިކުންނަނީ. ކުޅުމުގެ ތެރެއިން 13 ނަންބަރު. މި ދެ ޓީމުން ވެސް ދެންމެ މި ދެ ބަދަލު ގެނެސް މި ކޮންކަހަލަ ދެ ބަދަލުތައް ފެނިގެން މިދިޔައީ؟ ޝުކުރިއްޔާ ކޯޗް. މީގަ ހަމަ ގަބޫލު ކުރެވެނީ ޕީއެސްއާރްސީ އިބްރާހިމް ވެސް ބޭއްވީ ހަމަ ކުޅުންތެރިޔާ ވަރުބަލިކަމުން ދެން ހަމަ އިތުރަށް ކޮންޓްރޯލް ނުކުރެވޭނެ އެހެން ހީވާތީ. އެހެންވެގެން އެބަދަލު މުރޭ ކުޅެނީ، މުރޭ ކުޅޭ ކުޅުންތެރިޔާ އެގޮތުން ސޮބްރުގެ ބަދަލުގަ. މިއަދު މެޗަށް ބަލާއިރުގަ އިއްޔެވެސް މުޅި މެޗުން ފަހަތަށް ތާރާގެން ކުޅެމުން މިހާރު މިދަނީ. އެ ހަމަ ބޮޑަށް ބުނަން ޖެހޭނީ ވަރުބަލިކަމުގެ އިހްސާސް މާ ބޮޑީ. ކުރިއަށް އޮތްތަނުގަ އިތުރަށް ޗޭންޖް ނުގެންނަ ކަމަށް ވާނަމަ. އޭގެ އިތުރުން ހަމަ ދެ ޓީމު ވެސް މެޗް ވަރަށް ބޮޑަށް ސްލޯ މޫވްމަންޓް ކުޅޭތަން މި ފެންނަނީ. އޭގެ އެހެން ވާންޖެހޭ ސަބަބެއް ކޮބާކަމެއް ނޭނގެ. ޔާމަސް އެއްވެސް ބަޔަކު މޮޅުވެފަ އޮތީކީ ނޫން. ދެ ޓީމު ވެސް މި އޮތީ އެއްވަރުގެ ސްކޯރެއްގަ. މިހާ ހިސާބުން ޕީއެސްއާރްސީ ކުޅުންތެރި ބަދަލު ކުރަން ހަޤީޤީ ބަދަލަކަށް ޖީވަން ކުޅުން ނުކުންނަނީ. ޝުކުރިއްޔާ. ހަޤީޤީ ބަދަލު ކުޅެމުން ނުކުތީ ޑީއެސްއާރްސީގެ 11 ނަންބަރު. 6 ނަންބަރު ހުސެން ކުޅުމުގެ ތެރެއަށް ފޮނުވާލި. ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން. ނޫރުހާން ބޯޅަ ލިބުން ބޯޅަ ކުޅުމުގެ ތެރެއަށް ދާން މަސައްކަތް ކުރީ 5 ނަންބަރު. 5 ނަންބަރު ފައްޓު. ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. ކުޅުންތެރިޔާ ފަރުވާ ދަނޑުމައްޗަށް ވެއްޓިފަ އޮތީ. ނިމާ. ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ފައްޓު ދިފާއު ކުރަން މަސައްކަތް ކުރި ދެ ކުޅުންތެރިން. ބޯޅަ ހޯދަން މަސައްކަތް ކުރި އޮތީ ފައްޓު ކޮންމެ ފަހަރެއްގެ އަނިޔާ ލިބިފަ. އޭ ބަކުރު އެއްޗެއް ޖަހާ، އަދި އެކަތި ޖަހާ. އޭ މާހު. ޖަބެ ފޮނުވާލި ބޯޅަ. އަލީ މުހައްމަދަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް އެތަނުން. 9 ނަންބަރު ބޯޅަ ހޯދަން މަސައްކަތް ކުރިއިރު، ކުޅުންތެރިޔާ އޮތީ ފައުލް ކުރެވިފަ. އޭ މަންނު އޭ. ކޮބާ؟ 3 ނަމްބަރު. މަރަށް ދެއްކި ގާމަ އަދަދެއް. ބޯޅަ ފޮނުވާލަނީ. ފޮނުވާލާއިރު ޑަބްލިއުބީގެ ގޯލްގެ ތިން ހަތަރު ކުޅުންތެރި. އިތުރު ލާބަކީ ފަރުވާފަ ފައްޓު މިހާރު ކުޅެން ނުކުތީ. އޭ މޭން ނަގާބެ ތަނު. 8 ނަމްބަރު. ފޮނުވާލި ބޯޅަ. ވަރަށް ރީތި ދަނޑި ތިބުނު ގޯލް ދެވަނަ ފަހަރަށް 9 ނަމްބަރު. 9 ނަމްބަރު މުރުތަލާ ވަރަށް ރީއްޗަށް. ބަދަލު ކުޅުންތެރިޔާ އާދެ ދާ ދެންމެކޮ ގެނަ ބަދަލު 9 ނަމްބަރުގެ. ރަނގަޅު ބަދަލެއްކަން މި ފާހަގަކުރެވިދިޔައީ 9 ނަމްބަރު. މުރުތަލާ ވަރަށް ރީއްޗަށް ވަރަށް ބާރަށް ފޮނުވާލި، ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ ބޮލުން ފޮނުވާލި. ގޯލްގެ ތެރެއަށް ވަދެ ޑީއެސްއާރްސީ މިވަނީ ދެ ލަނޑު ކާމިޔާބު ކޮށްދީފަ. ވަރަށް ރީތިކޮށް މުރުތަލާ ވަރަށް ބާރަށް ފޮނުވާލި. ކީޕަރު އޮތީ ދަނޑުމައްޗަށް ވެއްޓިފަ. އޭ ކުޅުވަތޭ އޭ. ހަލޯ ޔޫސުފް، ކުމަކީ ކޮންމެ ސަޕޯޓް ކުރަން؟ ބެންގާޑް، އޭ؟ އުންމަޔަކަށް ކަލޭ ގެނަ ގަޑިއެއް ދޯ؟ އޮހޮ. މާލި. މަޑުމަޑު. ފޮނުވާލި ނަމަވެސް ކުޅުންތެރިން މަޑުމަޑު ކީޕަރު. ބޯޅަ ލިބިގެން ފޮނުވާލި. ކުޅުނު ގަޑި ފަހު ހާފުގެ 30. އޭ މާހު އޭ! މާހު އޭ! މިނެޓުގެ ކުޅުން ވަނީ ނިމިފަ. އެތަނަށް ބާލްބޭ މީހަކު. 34 މިނެޓު ކުޅުން ނިމުނުއިރު، ޑީއެސްއާރްސީ ދެ ލަނޑު ކާމިޔާބު ކޮށްދީފަ، ވީނަސް ބޯއިސް އެއް ލަނޑު ކާމިޔާބު ކޮށްދީފަ އޮތީ. ސަޕެއްލި ބޯޅަ ކުޅުމުގެ ތެރެއިން. ވީނަސް ބޯއިސް ކުޅުންތެރި ބޯޅަ ލިބިގެންފަ މަޑުމަޑު. އަމަޑޭ ކައިރީގެ 9 ނަމްބަރު ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރަމުން ދަނީ 15 ނަމްބަރު ހުސެން. މިގޮތުން ބޯޅަ ހޯދަން މަސައްކަތް ކުރަމުން ދާތީ. ބޯޅަ ބޭރުވެފަ، ކޯނަރަކަށް. 8 ނަމްބަރު. 9 ނަމްބަރު ބޯޅަ ލިބިގެން ކުޅުންތެރި ފޮނުވާލި ބޯޅަ. ކުޅުންތެރި ލިބިގެން އެދެގޮތަށް ބޯޅަ. ކުޅުންތެރިޔާ މެދު ދަނޑުމައްޗަށް ވެއްޓިފަ އޮތީ. އެ ކޯޗު ބާލަ ނުކުޅެވެންޏާ ބޭރަށް. 27 ނަންބަރު ފައިކޮޅު ކޯޓު ތެރެ ފޮނުވާލި ބޯޅަ. 8 ނަންބަރު ތެރެ ބޯޅަ މަސައްކަތް ކުރުމުގެ. 4 ނަންބަރު އަލީ މާ ބޯޅަ މަސައްކަތް ކުރުމުގެ ފޮނުވާލި ބޯޅަ ވަރަށް ރީތި ހުރަސްކޮށްދިނީ. މިފަހަރު ދިމާވަމުން ބޯޅަ 17 ނަންބަރު ބާރު ފޮނުވަތަ މަސައްކަތް ކުރުމުގެ. މާ ރަނގަޅަށް ޔާދު ފޮނުވާލެވޭތަން ދެވަނަ ގޮސް މަތީ ބޯޅަ ބޭރަށް. މާއިލް ބޯޅަ 8 ނަންބަރު ކޮންޓްރޯލް ކޮށްލާ ކޯޓު ތެރެ 16 ނަންބަރު ބޯޅަ 17 ނަންބަރު ދެ މަސައްކަތް ކުރި 5 ނަންބަރު ހުސެން. މަސައްކަތް ކުރި. ބޯޅަ ބޭރަށް. 17 ނަންބަރު ބޯޅަ ލިބިގެން ކޯޓު ތެރެ ގެންނަ ތަމަން ކޯޓު ތެރެ 8 ނަންބަރު މުސްތަފާ. ކޯޓު ތެރެ ފޮނުވާ ބޯޅަ 11 ނަންބަރު ދީމާ، 22 ނަންބަރު ސައްޕެ މަރުވަރު. ސައްޕެ ވަރަށް ރީތި ފުރުސަތެއް ލިބުނީ އެހެންނަމަވެސް ސައްޕެ ކީޕަރ ކައިރި ނައްޓާ މައްޗަށް މި ފޮނުވާލީ. ވަރަށް ހުސްކޮށް ސައްޕެ ވަރަށް ރީތި ފުރުސަތެއް ލިބިގެން ދިޔަ ނަމަވެސް ސައްޕެ ފުރުސަތުގެ ބޭނުން މާ ރަނގަޅަކަށް މާ ދެވޭ ގޮތަކަށް ކުރެވިފަ ކަމެއް. 16 ނަންބަރު. އޭ ޓީމް އަޕް ކޮށްބެ! ޖެހިލަބަ، ޖެހިލަބަ، ކުރިއަށް ޖެހިލަބަ. މަފްރޫކް ބޯޅަ ދައްކަންވާނީ، ބޯޅަ. 27 ނަންބަރު، 15 ނަންބަރު، ހުސެން 6 ނަންބަރު، ތަނު މުނާ. މުނާ ބޯޅަ ކޯޓު ތެރެ ފޮނުވާލި، ފައްޓު ސަލާމަތްކޮށްލާ ފޮނުވާލި، ދެން ފަރާފްރާ، އަނެއްކާ ފައްޓު ބޯޅަ ސަލާމަތްކޮށްލާ ފޮނުވާލި ބޯޅަ. މި ބޯޅަ ފޮނުވާލި 22 ނަންބަރު. ސުޖާ، ސުޖާ ކަންނެ ކޯޓު ތެރެ ބޯޅަ ލިބި މަސައްކަތް ކުރި ސުޖާ މާ ރަނގަޅަށް ބޯޅަ ފޮނުވާލި 17 ނަންބަރު ބޯޅަ ލިބުނު މާ ކޯޓު ތެރެ ފޮނުވާލި. 27 ނަންބަރު ޑަބްލިއު ކޯޓު ތެރެ ލިބިގެން. ހޭންޑްބޯލް. އޭ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ދެން ގޯލް ބޭންޑަށް ފޮނުވާލީ 27 ނަންބަރު. އިނާސް ބޯޅަ ގޯލް ތެރެއަށް. ފޮނުވާލި ބޯޅަ ސައްޕެ. ބޮލު ބޭރަށް ފޮނުވާލާ ހުންނަތީ. 22 ނަންބަރު ސުޖާ. ސުޖާ ބޯޅަ ކޯޓު ތެރެ ފޮނުވާލާ 6 ނަންބަރު، 6 ނަންބަރު ވަރަށް ރީއްޗަށް. 6 ނަންބަރު ވަރަށް ރީއްޗަށް ވަރަށް ހުސްކޮށް ލިބުނު ފުރުސަތެއް އެހެންނަމަވެސް 6 ނަންބަރު މާ ރަނގަޅަކަށް ފޮނުވާލާ ގޮތަށް ކީޕަރު ލިބިގެން ހުންނަތީ. ވަރަށް ހުސްކޮށް 6 ނަންބަރު ލިބިގެން ހުންނަތީ. ބާރަކަށް ފޮނުވާލާ ގޮތަށް ކީޕަރު ބޯޅަ ލިބިގެން ހުންނަތީ. ކީޕަރު އައްމާދު ބޯޅަ ލިބިގެން ހުންނަތީ. ކީޕަރު ސަބްސްޓިޓިއުޓް ފޮނުވާ ބޯޅަ، މަސައްކަތް ކޯޓު ތެރެ ޖަބޭ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާ ބޯޅަ. މުޖުތަބާ ކޮޅު ބޯޅަ ސަލާމަތް ކޯޓު ތެރެ. ސުޖާ، ސުޖާ ކައިރި 2 ނަންބަރު ބޯޅަ ލިބިގެން މަސައްކަތް ކުރަމުން ދަނީ. ސުޖާ ވަރަށް ރީތި ހުސްކޮށްދިން ބޯޅަ 11 ނަންބަރު މުނާދު ކޮންޓްރޯލް ކޮށްލާފަ ކޯޓު ތެރެ ވަންނަން މަސައްކަތް ކުރަމުން ދަނީ. މުނާދު މާ ރަނގަޅަކަށް ބޯޅަ ލިބިގެން 22 ނަންބަރު އެތަނުން ބޯޅަ ސަލާމަތް ކުރަން މަސައްކަތް ކުރަމުން ދަނީ. އަލީ އިލްމާން ބޯޅަ މުސައްކަތް ކަނޑައްޓާލާ ކޯޓު ތެރެއަށް ދާން މަސައްކަތް ކުރަމުން އޮތީ އޮފްސައިޑް. ކޯޓު ތެރޭގަ ބަދަލު ކުރަން މިއުޅެނީ. 17 ނަންބަރު ކޯޓުގެ ތެރެއަށް މި ނުކުންނަނީ. 15 ނަންބަރު ހުސެން ނަޝީދުގެ ބަދަލުގަ މި ނުކުންނަނީ 17 ނަންބަރު ހުޝާމް އަޙްމަދު ކުޅުމުގެ ތެރެއަށް މި ނުކުންނަނީ. އަޖައިބެއް ފޮނުވާލި ބޯޅަ. އެހެންވީމަ މޮޔަ ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި. ތަނަށް މުނާޒް ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ބޭރަށް ފައިލު. ހަމަ ގޯލް މަރުވަނީ. 14 ނަންބަރު. މޮޅު ބޯޅަ ލިބިގެން ފޮނުވާލީ ގޯލްކީޕަރު ނާޒިމް ނައްޓާލާ ކުޅުމުގެ ތެރެއަށް ގޮސް. ކީޕަރު ބޯޅަ ނަގަން ނުވެގެން ހުއްޓާ މުނާދު ގޮސް ބޯޅަ ލިބިގެން ގޯލްގެ ތެރެއަށް ވައްދާލީ. ރިލާސްގެ ސްކޯރ ކޮށްދިނީ ވަރަށް މިސްޓޭކް 11 ނަންބަރު. 11 ނަންބަރު ވަގުތު ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލީ. ރެކޯޑުން ދައްކާ، ރެކޯޑުން ދައްކާ. ރެކޯޑުން ނުދައްކައްޗޭ. މީޑިއާ ޕާޓްނަރ ދައްކާނެ. ސޯބެ މީޑިއާ ޕާޓްނަރ ދައްކާނެ ރެކޯޑު. 8 ނަންބަރު އިޔާދުގެ ބަދަލުގަ ކުޅުމަށް ނުކުންނަނީ 8 ނަންބަރު އަލީ ރިޒާ. 17 ނަންބަރު ފޮނުވާލި ބޯޅަ އެތަނުން ކުޅުންތެރިޔާ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި އޮތީ އަތުގެ ޖެހިފަ. 17 ނަންބަރު. މުޖު. 14 ނަންބަރު މުސްތަފާ އަތުގެ ޖެހިފަ އަޅުގަނޑަށް ލަފާކުރެވެނީ. އޭ ނަގާބެ، 8 ނަންބަރު ނަގާބެ، 8 ނަންބަރު. ހެނދު ބޯޅަ ބޭންދަފަ 10 ނަންބަރު ޖަބެ ފޮނުވާލާނެ. ވިނާސް ބޯޅަ އޯކޭ، އޯކޭ، ދޭބެ، 9 ނަންބަރު ނަގާ. އޯކޭ، 9 ނަންބަރު ނަގަން ދޭބެ، 9 ނަންބަރު ނަގާ. 22 ނަންބަރު ޝައްޕެގެ ބަދަލުގަ ކުޅުން ނުކުންނަނީ 15 ނަންބަރު މުހައްމަދު ހައްސާން. އޭ، އައްޔެ، އައްޔެ ސާބަބެ މިގަޑީގަ. އައްޔެ ބާލެވޭ އެތި 17 ނަންބަރ، 16 ނަންބަރ، ހުވާރޭ ކޯޗު. ޖަބެ ފޮނުވާލި ބޯޅަ، ބޯޅަ ދިގޭ ނުކުތީ މިއްދެ. 8 ނަންބަރު އައްޔެ ބޯޅަ މަސައްކަތް ކުރުން މިދިޔަ. 17 ނަންބަރު ކުޅުން ތެރެ ވަންނަ މަސައްކަތް ކުރުން ތެރެ ފޮނުވާލި ޖަބެ ފައިގެ މަންމަ ކުޅުން ތެރެ. 9 ނަންބަރު، 2 ނަންބަރު. މިސްބާހް. 10 ނަންބަރު ފަހަތަށް ކުޅުން ތެރެ ޖަބެ އޮތީ ދަނޑުމައްޗަށް ވެއްޓިފަ. ފަސްޓް އެއިޑް އެޅުމަށް އިޝާރާތް ކޮށްލަވަން. ކެންދޫ ޖޭއެފްސީ ފުޓްބޯޅަ މުބާރާތުގެ ތިންވަނަ މެޗުގަ ބައްދަލުކުރަމުން މިދަނީ ޑީއެސްއައިސީ އަދި ވިނާސް ބޯއިސް. ނަތީޖާއަކީ ދެ ޓީމު ވަނީ ދެ ލަނޑު ދެ ލަނޑު ކާމިޔާބު ކޮށްދީފަ. ދެ ކުޅު މިހާރު ކުރިއަށް މިދަނީ. މަޑު. ދަބޯ ފަރާތަށް ސަމާލުކަމެއް އެތަން ޒިނަ. ބޭރަށް ގޮސްފަ. ހެލޯ. މާތް ބޯޅަ، ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެތެރެ ފޮނުވާލި، އަންނަ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެތެރެ ނަންބަރު. ބޯޅަ އެތެރެ ފޮނުވާލި، ނަންބަރު. ނަންބަރު އައްޔަ މަޑުމަޑު ކުރިއަށް ދޭތޯ މަސައްކަތް ކުރަމުން އެކަމަކު ހައްސާން ބޯޅަ، ދިހަ ނަންބަރު ބޯޅަ. މަޑުމަޑު ބޯޅަ މިއޮތީ ގޮސް. ކީޕަރު ބޯޅަ ލިބިގެން މިއޮތީ. ކުރިއަށް ޖެހިލާ، ކުރިއަށް ޖެހިލާ، ކުރިއަށް ޖެހިލާ. ދެ ނަންބަރު. ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ބޯޅަ. އިތުރު ވަގުތު ކުޅުން ކުރިއަށް މިދަނީ. އަށް ނަންބަރު. އައްޔަ، އައްޔަ ކައިރީ ނުވަ ނަންބަރު ބޯޅަ ކުރިއަށް ފޮނުވާލި މަފްރޫ ވަރަށް ރީތި ބޯޅަ ސަލާމަތް ކޮށްލި. އެ ބޯޅަ ބޭރަށް. ހެލޯ. އޭ، މިފަޅި އޮތީ ދެމީހުން. ޒީރޯ. މި ބޯޅައަކު މިއަދުގެ މެޗު